ހަލޯ، ވެލްކަމް. ވަރަށް ވާހަކައެއް އަނެއްކާވެސް ބަލަން ތިބި އެންމެނަށް ވަރަށް ބޮޑު ސަޕްރައިޒަކާ އެއްކޮށް މި ސެގްމަންޓް މިއޮތީ ދޯ. Yes, and here ހަމައެއާއެކު މިއިނދީ ހަމަ ފިލްމްފެއާ އެވޯޑްގެ ހަމަ އެއްވެސް ކަހަލަ އިންޓްރޮޑަކްޝަނެއް ދޭނެ ކަމެއް ނެތޭ. ބަލަން ތިބި ހަމަ އެންމެނަށް ވެސް އިނގޭނެ ދޯ. އެންޑް އެކްޓްރެސް ދޯ މިއިނދީ ހަމަ. ބެސްޓް އެކްޓަރ، ބެސްޓް ނިއުކަމަރ، ބެސްޓް ކޮރިއޯގްރާފަރ، ބެސްޓް މޭކަޕް އާޓިސްޓް، ފެޝަން ޑިޒައިން، ކޮސްޓިއުމް ޑިޒައިނަރ، ކޮސްޓިއުމް ޑިޒައިނަރ ދޯ. ދެން ކޯޗެއްތަ؟ އޯލް އިން ވަން ޕެކޭޖް. ޕެކޭޖް. މާޒު ނޮމިނޭޓް ވެފަ ނުލިބޭނީ ކޮން ކެޓަގަރީއަކުން؟ ވީ ހުރިހާ އެއްޗެއް. ހަމަ ނޮމިނޭޓް ވީ ހުރިހާ އެއްޗެއް. ރިޒުމެންނަށް ފެނުނު އެކަ އިރުކޮޅަށް ފައިސަލް ހަމަ ނިކުންނަން ޖެހޭ. ހަމަ ނިކުންނަން ޖެހޭ. މި ހަމަ މި ބަހައްޓަން ވިޔަ ނުވައްދޯ. އެހެން ބުނި ގަޑިއަސް ދިޔަ ދޯ. މާޒު ހުންނާށޭ ބޭރުގަ ދޯ. އިނީމެ ބަލަން ދޯ އެކަހަލަ. ސޯ، މި އިންޑަސްޓްރީ މާޒު ވަދެފަ އިންނަނީ ކޮން މޫވީއަކުން؟ ފުރަތަމަ އިންނާނީ ހަތަރު ހަޅައިން. އެކަމަކު އޭތި އަދި ބެލުންތެރިންނަކަށް ނުފެނޭ. ހުޅުދާނު ފުރަތަމަ ނުފެނިފަ އިންނާނީ. އޯކޭ، ޝުހާ އިނގޭތަ ކޮށްލަންތަ ސުވާލެއް އިނގޭ؟ މާޒު ބުނެބަ، ޖުމަލް އެންމެ ފުރަތަމަ އިންޑަސްޓްރީއަށް ނުކުތީ ކިހިނެއް؟ މި ބުނީ ކޮން ފިލްމަކުން؟ އަނިޔާ. އަނިޔާ ދޯ. އޯކޭ، ސޯ ޖުމަލް ބުނެބަ، މި މާޒު އެންމެ ފުރަތަމަ ފެނިގެން ދިޔަ. ހަތަރު ހަޅައިން ހަމަ. ހަތަރު ހަޅަ. އެކަމަކު ޝުހާމެން ނެގޭނެ ގޮތަކަށް. ކޮން ގޮތަކަށް؟ ޖުމަލްއަކަށް ނެގޭނެ. ހިނގާބަ ދައްކާލަންތަ؟ ދައްކާލަ. ދައްކާލަންތަ؟ އޯކޭ، ބަލަން. ތިޔަ ލޯނު މަށަށް ދޭށޭ، ދެރަ ނުކުރާށޭ، އޯގާވެލާށޭ. ލޯނާ ނުލާ އުޅެވޭކަށެއްނެ، ލޯނު ދީ މަށަށް. ގޭގަ ނުކައި ނުބޮއެ މި ތިބީ، ލޯނު ދީ މަށަށް. ލިބޭނެތަ؟ އޮންނާނެ ދޯ. ދެން އަނެއްކާ، ދެން އަނެއް މީހާ ވައްދަމޭ. މި ކިހިނެއް ކިހިނެއް މި ކަމެއް މީ؟ ލޯނު ދިނިންތަ؟ ލޯނެއް ނުދެމޭ. ކިހިނެއްތޭ ވީ؟ ހަމަ ގެޔަށް ދާން ވެސް ބުނެފި ދޯ. ވަރަށް މީން ދޯ، ވަރަށް މީން ޖަންޖަން ދޯ މީ. އޭރު މޯލްޑިވް އައިޑޮލް ވެސް އަންނާނެ ދޯ. ނާންނާނެ. މާލެއަކަށް ނާންނާނެ. މާލެ އަންނާނެ. މާލެ. ހީވަނީ އެ ފެނިފަ އިންސްޕަޔަރ ވެގެން މިކޮޅަށް ގެނައީ ވެސް. އަސްލު ރާއްޖޭގެ އިންޑިއަން އައިޑޮލް އެންމެ ހިނގަން ފެށި ހިސާބުން އަސްލު ހެދި ޕެރޮޑީއެއް ކަހަލަ ޕްރޮގްރާމެއް ދޯ އެއީ. އެކަމް ފިލްމީ ދާއިރާ ނުކުތީ މަޖު ހަތަރު ހަޅައިން. އޭގެން އެންމެ ފުރަތަމަ ފެނިގެން ދިޔަ ޖުމަލް. އޯކޭ، ގަބޫލުކޮށްފި. ޖުމަލްއަކަށް ވެސް ނޭނގުނު ދޯ. މިފަހަރު ހަމަ ނޭނގުނު. ޖުމަލް އެންމެންނަށް އިނގޭ ދޯ ފްރޮމް ފެމިލީ ތްރޫކޮށް މި މޫވީ އިންޑަސްޓްރީ، ފިލްމް އިންޑަސްޓްރީ އިންޓްރޮޑިއުސް ވެފަ. ދެން އެކަމް އިނދޭތަ އިންޓްރެސްޓް ކުރިން ވެސް ބައްޕަ މިހެން އެހެން ވަރަށް ފެންނަ ކުރިން ވެސް އިނދޭ. ހަމަ އިނދޭ. ވަރަށް ކުޑައިރު ވެސް އިނދޭ. ކުޑައިރު އެއްކަ ބައްޕަ މިހެން ޓީވީން ފެންނަން އަބަދުވެސް އޭރު ލަވަތަކުން އެއްޗެހި ފެނިގެން. އޭރު އިރުކުޑާލި ދޯ. އިރުކުޑާލި. ދެން ހިތަށް އަރާތަ ތިމަންނަ މި ވަރުގެ ނޫން، ނޫން، އެއްގޮތަކަށް ވެސް ނޫން. އެކާ އަނެކެއްޗެއް ނީ. އޭރު ހަމަ ކުޅޭ ހިތުން ބުނަނީ. ދެން އޭރު ވާނެ ބައްޕަވެސް ޖޯކަކަށް ހެން ކުޑަކުޑައިރު ގުޅާލާ އެއްފަހަރު ހަނދާންވޭ ގުޅާ ބައްޕަ ކައިރި ބުނި މި ގްރޭޑް 3 ގޮޅުން އޭރު ކަނަދޯ ބައްޕަ އަނެއް ހަމަ ގުޅާ ގޮތަށް ބުނެ ފިލްމު ކުޅެން ބޭނުން ބުނެ. ބައްޕަ ބުނެ އެ ކީއްވެ ދޯ؟ އަނެއް އެހެން ނުކުޅެވޭނެ ދޯ؟ ބުނެ ދެން ޖުމަލް ބުނި ބައްޕަ ކައިރި އެކަމް އާރިފާ ދަރި، އޭރު އާރިފާގެ ހުންނާނެ ޝެނީ ކަންނޭނގެ ބޮޑު ކުއްޖާ. އޭނަ ފިލްމު ކުޅޭތަން ފެނިގެން ކޮން ސްޓިޗަކުން ފެނިގެން ދެން ބުނި އާރިފާ ދަރިސް ކުޅޭނުހޭ. ނަރަ ދެން ބައްޕަ ބުނަނީ މީ އެއީ އާރިފާ އަތުގަ އަމިއްލަ ކެމެރާއެއް އިނީމަ ބައްޕަ. އެހެންވީމަ ހަމަ ސީރިއަސްކޮށް ބުނި. މީ އެހެންވީމަ ނުކުޅެވޭނެ. ދެން އެ ހިސާބު އެ ޑްރީމް ބޭންދީ ފޮރުވާ. ދެން މިހާރު ބައްޕަ އަތުގަ ކެމެރާ އިނީމަ. މިހާރު ނުކުޅެވުނީ. ހަމަ އަސްލު ބުނި އެއްޗެކޭ. މަޖު މި ފެނިގެން މިދިޔަ ކިހިނެއްތަ؟ How did that happen? އެއީ އޭރު ފަހުދްމެންނާއެކު ވޯކް ކުރިއިރުގަ ދެން އެމީހުން އަރާލަދޭށޭ ބުނީމަ ދެން ކުޅެލަދިނީ ދޯ. އަނެއްހެން ކުރި ކަމެއް ނޫން އެއީކީ. އެހާ ސީރިއަސްކޮށް ނޫން ދޯ. ބަޓް އޭތި ކުޅެފަ ހިތަށް އެރިތަ މި އިންޑަސްޓްރީއަށް ދާން ބޭނުމޭ؟ އެކަހަލަ ގޮތަކަށް ފީލިން އެއް އައިތަ، ރެވެލޭޝަން އެއް ވި، "Oh, this is meant for me" އެގޮތަށް؟ ދެން އޭރުގެ އެހާ ބޮޑަކަށެއް ނެތް ދޯ މި ދާއިރާއަކަށް އެހެން ނުކުންނާކަށެއް. އެކަމު ފަހުން އޭތި ޗޭންޖް ވި. ވަރަށް ފަންކޮށް ފެނިގެން މިދިޔަ. ދެން އެ ލެވެލްއަށް ހަމަ ފަންކޮށް ފެނިގެން ދާނެ ބާ ކުރިއަށް؟ އިރާދަ ކުރެއްވިއްޔާ. އިރާދަ ކުރެއްވިއްޔާ. ހަމަ ފެނިގެން ދޯ ދާނީ. އެ ހަމަ މި އެންމެ ފުރަތަމަ މި ދާއިރާ ދޯ މި ނުކުމެވުނީ. ހަމަ ނުކުމެގެން ހަމަ މަޖު ހަމަ ކުޅުން ހުރިހާ ފިލްމަކުން މީނީ ނޮމިނޭޓް ވެފަ. ދެން how do you feel? މި ހަމަ މި ދާއިރާއަށް ދޯ ހަމަ މި ފެނިގެންދިޔަ ހުރިހާ އެއްޗަކުން މި ނޮމިނޭޓް ވެފަ. އެއީ ހަމަ އާއްމުކޮށް ވާނެ ކަންތައްތަކެއް ނޫން ދޯ. އެކްޓަރސް މި ފީލްޑްގަ އުޅެފަ ހަމަ ގޭނި ޑިސަޕޮއިންޓްމަންޓް ވަރަށް ފޭސް ވެފަ ތިކަހަލަ ކަމެއް. I don't think ever ދޯ އެހެން ހުރިހާ އެއްޗަކުން. ސޯ ވަރަށް ސްޕެޝަލް އިނގޭ. That's like it's very rare. ކިހިނެއް މިހާރު ވަރަށް ޓެންސް މި ކޮށްލަނީ. ހަމަ ނޮމިނޭޓް ވި ހުރިހާ އެއްޗަކުން ވެސް ދޯ. އެކްސްޕެކްޓް ކުރާ ވަރަށް ވަރުގަދަ ޖަވާބެއް. ތި ޖަވާބު ވަރަށް ރަނގަޅު ޖަވާބެއް ދީފަ ހަދިޔާ ވެސް ލިބިދާނެ. އެ ނިމުނީ. ތެންކް ޔޫ އަސްލު މިކަމުގެ ހެލްޕް ދޭން. އާޅެ ނާރަ. ދެން މާ ދިގުކޮށް ކީކުރިތަ؟ މީހުން ފޫހި ކުރާކަށް މާ ދިގު ލެކްޗަރ ގަނޑެއް ދެން ވަރަށް ވާހަކަ. މި ވަގުތު ދެން ބުނަނީ ހަމަ ކީކޭ. އަދި ނުގެއްލޭނަމޭ ހަމަ ތި ކުރާ ސަޕޯޓް ކުރާށޭ ހަމަ ދޯ. މަޖޫ އަދި ފެނިގެން ދާނެ ހަމަ ފިލްމީ ދާއިރާ. އެހެންވީމަ ދީފި ރަނގަޅު ޖަވާބެއް ދޯ. ވަރަށް ގުޑް ނިއުސް އެއް ދޯ. ދެން އެހާ ތަންކޮޅެއް ސްވީޓް ކޮން ދޯ ބުނެލީމަ ކުރުކޮށް ފޮނިކޮށް މި ބުނެލީ. މަޖޫ ފޭންސް ތިބުނަނީ އަދި ހަމަ ފެނިގެން ދާނެ. ވަރަށް ގުޑް ނިއުސް އެއް ހަމަ ދޯ އެމެންވެސް. އެހާ އަދި ހަމަ ފެނިގެން ދާނެ. އެކަމަކު އެހާ ގިނަ އެއްޗިހި ނުފެނިދާނެ. އެކަމަކު މަދު މަދުން ދޯ ފެންނާނެ. އެހެންމަ ހިނގާބަ ކުޑަ ކަމެއް ކޮށްލަން. މިހާރު އަމާންވެސް އައިޑަލް އެރިގެން. ތިއުޅެނީ އޭތި ދޯ. އެހެންވީމަ މަޖޫ ވާނެ ޖަޖްއަށް. ދެން މަޖޫ ޖެހޭނެ ކުޑަކޮށް ޖަޖް ކޮށްލަން. މަޖޫ މިހާރު ޖަޖް ކޮށްފަ ދޯ ލޯން ސްޓާ އައިޑަލް. އެހެންވީމަ ލޯން ސްޓާ އައިޑަލްގެ ޖަޖެއް ވީމަ ދޯ. ޖަޖް ކުރަން ޖެހޭނީ ކޮން ކަމަކަށް؟ ދެން ކިޔަވަ، އަމާން ލަވަ ކިޔާނެ. ދެން އަމާން ލަވަ ކިޔަންވީ ގޮތް އަމާން އެނގޭނެ. ކިޔެ ބުނެފަ ކާ ޖަޖެއް ނުކުރެވޭނެ ހެންނެއް ކޮންމެ ކޮންމެ މީހަކަށް. އަޅެ ކުރެވޭނެ. އަމާން ފަށާ. ލޯން ސްޓާގެ ޖަޖު ތީ. އެއީ ޖޯކެއް. ހަމައެކަނި ލޯން ސްޓާގެ އަންހެން ޖަޖު. އޯކޭ، މަޖޫ ބޭނުން ގޮތަކަށް ކުރާނެ. އޯކޭ، މަޖޫ ބޭނުން ގޮތަކަށް ކުރާނެ. އޭގެ ކެރެކްޓަރ އަހަރެން ބޭނުމީ އިނގޭ. އެގޮތަށް ހަމަ. ހަމަ އެގޮތަށް. އެގޮތަށް ނީނަސް އެ ކެރެކްޓަރ ދޯ. އެގޮތަށް. އަމާން ނުކިޔާނަމަ ލޯނު ދޭކަށް. މާ ސީރިއަސް ނޫން ކޮށްވެސް ދޯ ޖަޖު ކޮށްލާ. އޯކޭ. ކިޔަން. އަމާން ލަވައެއް ކިޔަން ތޮޅެން. ވާށޭ މަށާ އެކީ އެކީ، ވާށޭ މަށާ އެކީ އެކީ. ޖަޖިން ޕެނަލުން ފެންނަކާ ފެންނަކާ މަންޒަރު. ޖަޖް ކުރަންވީ ދޯ. ކީކޭތަ ބުނަނީ؟ Obvious to the max. Max. އޯކޭ. އަސްލު ހަމަ ވަރަށް ރީއްޗޭ. އެހެންވެގެންނޭ މި ދޯ ބުނީ. އަނބަޑެ ނުބުނާނަންތަ އެއްޗެކޭ؟ އަނބަޑެ ހަމަ މިފާ ބުނާނަ ހަމަ މި ސްޓޭޖު އަމާން ފަޅާލާފި. އޭ އަސްލު އިނގޭތަ ތިމީހުން ބުނަން ޖެހޭ އެއްޗެކޭ ބުނާ އަސްލު. އަސްލު މިތާ މި ޖަޖުންނަކީ ދޯ. ޖޯ އަނެކަތި ކޮށްފައެއްނު ހަމަ. ދެން ހަމަ ބުނި މަޖޫ ފެންނަ ގޮތަކަށް ޖަޖް ކުރާށޭ. މަޖޫ ރީއްޗެއް ނުހެ މަޖޫ މި ބުނީނު. އެ ކިޑީ ދައްތަގެ އެއްޗެކޭ. މަޖޫގެ އަމިއްލަ އެއްޗެއް. މަޖޫ ދައްތަގެ އެއްޗެއް ބުނެލަބަ. މަޖޫ ދައްތަގެ އެއްޗެއް ދޯ. ވަރަށް ފުރިހަމަ. ވަރަށް ފުރިހަމަ ދޯ. އަހަރު މި އަކަ އަދި ޕާޓިސިޕޭޓް ވާން ތިބި މީހުންނަސް ވަރަށް ފުރިހަމަ ނޫޅެ، ދޯ. އަހަރު ނޫޅެ. އަސްލު ކިޔަން ޖެހޭނެ ދޯ މި ޝޯގެ. މި ޝޯގެ. ޖެމްގެ ކުރިން ހިނގާ ލެޓްސް ބައި ދެމް. އަހަރު ހިނގާ ގިފްޓެއް ދޭން ދޯ. އެ ކުރި ހިތްވަރަށް މިފަހަރު ލިންޗްޕިން ފަރާތުން އޮތް ގިފްޓެއް. އޯކޭ. ހިނގާބަ. ޖުމަލްއަށް ޖުމަލްއަށް ދޭނަންތަ އަސްލު؟ ނުވޭ ދޯ. ޖުމަލް ބޭނުން އެއްޗެއް ނެގޭތަ މިތަނުން؟ ނުދެވޭ. މި ލިންޗްޕިންގެ ފަރާތުން ހާއްސަކޮށް އިނގޭ. އޯލްރައިޓް ދެން ތީ ވަރަށް ސަޅި ހާޝް ޖަޖްމަންޓެއް ދޯ ތި ޕާސް ކުރީ. ތެންކް ޔޫ އައިސް ޓީވީ. ލިންޗްޕިން. ލިންޗްޕިން ފަރާތުން ވެސް އައިސް ޓީވީ ވެސް ވަރަށް ބޮޑަށް ތެންކް ޔޫ. އޭ އަހަރު ލަވަ ނުކިޔަވަނީސް ހިނގާ ލަވައަކަށް އަސްލު އޮންނަން ޖެހޭނެ ދޯ އަދި. އަދި ލަވަ ވެސް އަސްލު އިންނަން ޖެހޭނެ ދޯ. އަހަރުންތަ ލަވަ ވެސް ކިޔަ. ނޫން. އޭޑީސީ ދޯ؟ ޕީސީސީ ދޯ؟ ޓީސީރގަ ވާން ބޭނުމީ. ފުޓުބޯޅަ ކުޅުނުކޮށް ފައި ފްރެކްޗާވި. ރައްޓެހިވީ އެންމެ ކުއްޖަކަށް. ދެ ކުދިންނަށް. މިހާރު ހުސްކޮށް. މަވެސް. ނުވާނެ އެހެންނެއް. ހަމަ އަސްލުވެސް. ޔާރާ ހިނިތުންވީމާ ކުރެވޭނެހޭ މިހެން. ޔާރާ ބޭނުންވީމާ ދުރުވާނެހޭ މަދެން. ވީމާ ނާހާށޭ ކީއްވެހޭ. އަދި ނޫނީ ނުބުނާށޭ ނޫނެކޭ. ދެން. މާމަލުގެ މީރު ވަސްތަކުން މާޒީ ހަނދާންވަނީ. ލޯބީގެ އިންތިޒާރުގަ ތި ހިޔާލު އާވަނީ. ނާހާށޭ ކީއްވެހޭ ނުބުނާށޭ ނޫނެކޭ ހިތްވެސް ދިނީމޭ. ޔާރާ ހިނިތުންވީމާ ހުރެވޭނެހޭ މިހެން. ޔާރާ ބޭނުންވީމާ ދުރުވާނެހޭ މަ ދެން. ވީމާ ނާހާށޭ ކީއްވެހޭ. އަދި ނޫނީ ނުބުނާށޭ ނޫނެކޭ. ޔާރާ ހިނިތުންވީމާ ހުރެވޭނެހޭ މިހެން. ޔާރާ ބޭނުންވީމާ ދުރުވާނެހޭ މަ ދެން. ކައިރިން ކަލާ ބަލާލުމުން ނޭނގޭ ވީގޮތެއް. ސިއްރެއް ބުނަން ހަނދާންވެފަ ދޫ ބަންދުވީ މަގޭ. ނާހާށޭ ކީއްވެހޭ ނުބުނާށޭ ނޫނެކޭ ހިތްވެސް ދިނީމޭ. ޔާރާ ހިނިތުންވީމާ ހުރެވޭނެހޭ މިހެން. ޔާރާ ބޭނުންވީމާ ދުރުވާނެހޭ މަ ދެން. ވަރަށް ފުރިހަމަ ލަވައެއް ކޮންމެއަކަސް އެއީ ދޯ. ރީތި ލަވައެއް ދޯ ކިޔާ. އޭރުގެ ހަނދާންތައް އާވޭތަ؟ ވަރަށް ފަން ޝޫޓިން އެކޭ. ފަސްޓް މޫވީ ދޯ މީ؟ ސެކަންޑް ދޯ؟ ސެކަންޑް މޫވީ. ފަސްޓް މޫވީގަ ދެން ދިމާވި އިރު ކިހިނެއްތަ ވަނީ ދެމީހުން؟ ކިހިނެއް، what was the first scene and how did you guys meet? ފުރަތަމަ މި ޑާކް ރެއިން އެންމެ ފުރަތަމަ ޝޫޓިންއަށް ގުޅީ މޮގަ، ޑާކް ރެއިންގެ ޕްރޮޑިއުސަރ ގުޅާލަނީ ޖުމަލްއާ މަޖޫއާ. އޭރު ގޮސް އިންނަނީ ޖުމަލް ކުޅެން ދިޔަ މާޔޫސް ކިޔާ ފިލްމެއް އެ ނިއުމާއާ ކޮޕީސްއާ އުޅޭ. ދެން އޭގެ މޭކަޕަށް މަޖޫ ގޮސް އުޅެނީ. ދެން އެތަނުން އެކެ ދިޔަކަ އިނގޭ މަޖޫ ވެސް އޭރު އަނެއް މީ އޭރު ހަތަރު ހަޅަ ކުޅެފި. ހަތަރު ހަޅަ ކުޅެފި ދޯ؟ ކުޅެފި ނީމެސް އިނގޭ ދެން މަޖޫ މިދާރެ ނުކުމޭކަން އެބަ މޮގެ ވެސް އިނގޭ. ދެން މޮގަ ބުނެ ތި ދެމުން ފޮނުވާބަ ސެލްފީއެއް އެއްކޮށް ނަގާ. ފޮނުވާބަ އެއްކޮށް އެމީހުން ކާސްޓް ކުރަން ވެގެން ބަޔަން. ދެން ހަމަ ސެލްފީއެއް ނަގާ ފޮނުވާހީމަ ހަމަ. އޭރު ހުޅުދާން ވެސް ކުޅެފަ އިންނާނެ ދޯ؟ ހުޅުދާން ކުޅެފަ އިންނާނެ. ޔެސް. އޭރު ޑާކް ރެއިންގަ ހުޅުދާން މަޖޫ ވެސް ކުޅެފަ އިނީ. ޖުމަލް އޭރު އިންނާނެ އަނިޔާ ކުޅެފަ. ދެން އަނެއް ސެލްފީ ނަގާ ފޮނުވާހެ ބުނެ ފޮނުވާހެމުން ބަލާ ދެން އެ ދުހުކަން ނަދޯ އަނެއް ދުހުކަން ބުނެ ރެޑީ ވާހަ މިވެނި އެއްޗަކަށް އެންމެ ފަހު އިންދާ ޖެންދެން ކިޔާ ފިލްމަށް. އެއީ ދޯ ފިލްމް. އެއީ ސެލްފީއަކުން ދޯ. ސެލްފީ. އެއީ ދެން މޮގާ ދެން ޖެއްސުމަށް ނަމަވެސް ކުރާނެ ކަންތައްތައް އެނދޯ އަމަންނަ އިނގޭނެ. ދެން ހަމަ ޑާކް ރެއިންގެ ވާހަކަ ހަމަ މި ހަމައެކަނި މަޖޫ މި ހަމަ ފެނިގެން މިދަނީ ޑާކް ރެއިންގެ ފިލްމްތަކުން. އެއީ ކީއްވެ އަނެއްހެން ދޯ؟ ނޫނީ އެހެން ފިލްމްތައް، އެހެން ބައެއްގެ ފިލްމް ނުކުޅެނީތޯ؟ ނޫނޭ، އެހެން މީހުންގެ އެއްޗެހި ނުކުޅެނީކީ ނޫން. ފަސޭހައޭ އަސްލުގަ ޑާކް ރެއިންއާއެކު ވޯކް ކުރަން. އެއީ މަޖޫގެ މިހާރު ދެ ކުދިން، ކުރީގަ އެހެން އެއްކުއްޖެއް ހުންނައިރު ދެން ޓައިމް ދޭގޮތް މޮގަމެން ފަސޭހައޭ. ނިކަން މި މަޖޫ ފެނުނޭ ނަހޫގެ ޑްރާމާއަކުން ދޯ ފެނިގެން ދިޔައީ. ސޯ އެބައިނު ތަފާތު. ނަހޫގެ ޑްރާމާއަކުން. ޑްރާމާއަކުން ދޯ. ދެން މިހާރު ކިހިނެއް ވަނީ އަންނަ އޮފާސްތަކާ އެއްޗެސް ކޮންކަހަލަ މި ޕްރޮޖެކްޓްސްތަކެއް ކުރިއަށް މިހާރު ގެން؟ އަދި ހަމަ އެއްވެސް ޕްރޮޖެކްޓެއްގެ ނޫޅޭ. ދެން އަންނަ އަހަރު ކަންނޭނގެ ދެން. އެކަމް ރިލީސް ވާން ދޯ ދެން އިނީ ވަކިން ލޯބިން، that's in March. އޭތީގަ ކުޑަކޮށް ވާނުވާ. ވަރަށް ދުވަސް އެބައޮތެއްނު ހެވުނީ. ދެން އެންމެ އަވަހަށް އޮތީ ވަކިން ލޯބިންތަ ދޯ؟ ދެން މިހާރު ދެމީހުން އެކީ ވަރަށް ފިލްމްތައް ކުޅެވިއްޖެ ދޯ؟ ދެން ކޮންމެ ގޮތެއް ވެސް ފްރެންޑްޝިޕް ބޮންޑް ވަރަށް ވަރުގަދަވެފަ. އެއްވެސް ކަހަލަ އުނދަގުލެއް ވިތަ އެއްވެސް މޫވީއެއްގަ މިވެނި ސީންއެއް ތި ދެމީހުން އެކީ ކުޅެން ޖެހިގެން އޮކްވާޑް ވެގެން ނޫނީ އުނދަގޫ ވެގެން ދިޔަކަ އެއްވެސް ކަހަލަ ސީންއެއް ރިމައިންޑް؟ ސީންއެއް. އެހޯ މަޖާ ސީނެއް ވިޔަސް، އެހޯ ދެރަވާ ސީނެއް ވިޔަސް، ރުޅިއަންނަ ސީނެއް ވިޔަސް. އެކަހަލަ ސީނެއް ނެތް. އެކަމު މި ދެމީހުންވެސް ވާއެއްޗެއް ކަންނޭނގެ މި މަޖާ ސީނެއް ކުޅޭއިރު އަނގަ އޮޅިގެން ނޫނީ އެއްޗެއް ބުނެވޭ ގޮތުން ދެން ހިނިގަނޑު ފައްޓައިފިއްޔާ ނަގާނެ އިރުކޮޅެއް. އެގޮތަށް އުނދަގޫ ހުރެދާނެ. އެކަމު އަނެއްހެނެއް ހިނި އަންނަ ވަރުން. އެހެން ވެފަ ހުރެދާނެ. އަނެއްހެން އުނދަގޫ ސީން އަދި. ވަކިން ލޯބިންގަ ވާނެ ކަންނޭނގެ. އެހެން. ބައިވަރު އެހެން ވަކިން ލޯބިން މިއޮތީ ކުރިއަށް ދޯ. ދެން ވަކިން ލޯބިންނާ ބެހޭ ގޮތުން ނެތްތަ ހަމަ ބުނެލާނެ އެއްޗެއް ވެސް އެއްކަ؟ އެއްވާހަކަ ބުނެލެވިދާނެ. ގަސް އަމާން އުޅޭ ފިލްމު. ވަރަށް ބޮޑު ބޮޑު ސިއްރެއް ފަޅާލީ. ކުރީ ދޯ އަހަރެން ދެމީހުން އުޅެނީ ދޯ އެހެން ނުބުނާނެ. ބުނިއޭ، ތެންކް ޔޫ. ހަމަ ސީކްރެޓެއްގެ ގޮތުގަ ބައިންދާފަ އިނީ ދޯ. ވަކިން ލޯބިން، ވަކިން ލޯބިން އަސްލު މި ޖުމަލްއަށް ދޯ؟ ޖުމަލްއަށްތަ؟ ތެންކް ޔޫ. ވަކިން ލޯބިން އަސްލު މި ވަކިން ލޯބިންނަށް ބުނެލަން ހަމަ ބޭނުންވަނީ ދެން ހަމަ ޖުމަލް މިހާތަނަށް ކުޅޭ 9 ކަންނޭ 10 ވަނަ ފިލްމު ކަންނޭ. ދެން އެއީ މިހާތަނަށް ޖުމަލް އަމިއްލަ ގަބޫލު ކުރާ ގޮތުގަ އެންމެ ބެސްޓް ޕަރފޯމަންސް ދެއްކި ފިލްމު މިހާތަނަށް. އެހެން ވަރަށް ހައި ހޯޕްސް އޮބެން އެ ފިލްމަށް. ދެން މަޖު، ލައިކް ވީ ސެޑް އާލިއާ ދޯ، އެވޯޑް ތި ގެންދިޔައީ މޭކަޕުން ވެސް، ކޮރިއޮގްރަފީން ވެސް، ކޮސްޓިއުމް ޑިޒައިން ދޯ. ދެން އެޔަކީ ވެސް އަނެއް އިންޓްރެސްޓް ހުންނަ ފީލްޑްސް ތަ؟ ކިހިނެއް އެއްޗެއްސަށް ވަކި މޭކަޕަށް ބޮޑަށް ހުންނަނީ ދޯ. ދެން އަނެއް ހެދުން އެއްޗިހި މަޖޫ ފަހަނީކީ ނޫން. އެ އަނެއް ކޮސްޓިއުމް ސިލެކްޓް ކުރަނީ. ދެން މަޖޫގެ ސިލެކްޓެޑް އެއްޗިހި. މަޖޫގެ ސިލެކްޓެޑް އެއްޗިސް ދޯ. ދެން ކޮރިއޮގްރަފީ ކިހިނެއް ވީ؟ އެއީ ހަމަ މަޖޫ. އެއީ ހަމަ މަޖޫ. ވާށޭ މަހާއެކީގެ ލަވަ، އެ ލަވަޔަށް ހަމަ އެ މަޖޫ ހަމަ އަމިއްލަ ކޮރިއޮގްރާފް ކޮށްފަ. އޭތި ވަރަށް އޭތި ވަރަށް ސޯފާ މަތީ ވަރަށް މުޅި ތަޅުން ދޯ. ރަނގަޅު އެކަލަ. މި އަޅުގަނޑު ތަންކޮޅެއް ކުރިން ވެސް ބުނިން ކަންނޭނގެ ވާށޭ މަށާ އެކީ އެއްޗީގެ ހުންނަ ލަވަތަކުގެ ކޮރިއޮގްރާފާ އެއްޗި ވަރަށް ސަޅި އެކޭ. މި އަހަރުން ވަރަށް ރިލޭޓް ކުރެވޭ ލައިފްއާ ދޯ؟ ލައިފްއާ ވަރަށް ރިލޭޓް ކުރެވޭ. ވެރީ ނައިސް އިނގޭ. ތެންކް ޔޫ. ގުޑް ވޯކް. އޯކޭ، އިނގޭ ޝުހާ މޮޅެން އިނގޭ. ހަމަ ގައިމުވެސް މި ހަމަ އައިސް ޓީވީން ހަމަ ފެނިގެން ދިޔަ ދޯ؟ ދައްކާލަބަލަ ދޯ؟ އެންޑް ހަމަ ޖުމަލް ވެސް މަޖޫ ވެސް ހަމަ ވަރަށް ބިޒީ ވެގެން ހަމަ ނާދެވުނީ ދޯ؟ ޝޫޓްގަ އުޅުނީމަޔާ. ދެން ހަމަ މިއޮތީ މިތަނުން ދިމާވެފަ ދޯ؟ ޓްރޭލަރ ފުރަތަމަ ދައްކާލަންތަ؟ ހާ، އޭތި ކުޑަކޮށް ވާނުވާ މިހާރު. ޓްރޭލަރއެކޭ. ޔެސް، ޓްރޭލަރ ދައްކާލަންތަ؟ އޯކޭ، ޓްރޭލަރ ފަހު ދޯ. އޯކޭ. ކޯޗެއްތަ؟ ކޯޗެއް؟ އާދެ، އެނގާ ސުވާލެއް ތިކުރީ. އިތުރަށް ކުޅެންޏާމު އަތުލާނެ. ބަލަން ދާނެ ދޯ ދެން. އޯކޭ. ތަދުވާނުވާ. ބަލަން ބޭނުމީ ހަމަ ކޮންމެ ވަގުތަކުވެސް ބަލަން. ދައްކަން ވީތަ؟ ނުދައްކާ. ދައްކަން. ނުދައްކާ. އެ ސީކްރެޓް. އޯ ގޯޑް، ތިހެން ވެއްޖެ ދައްކަން ޖެހެނީ ވަރަށް ނުބައި އެއްޗެއް ދޯ؟ އެ ކޯޗެއްތަ؟ ޔާ ރައްބި ކަލާނގެ. ނުދައްކާ. ނުދައްކާ. ކޮންމެ އެއްޗެއް ނުބެލޭނެ ދޯ؟ ދައްކާލުން. އަސްލު ބަލަން ނޫޅޭތީ ނުދައްކަނީ. އެކަމަކު އެހެން ހަދާކަށް ނުވާނެ ދޯ؟ ނުދައްކާނެ. ސޯ ހަމަ އެދިޔަ ޓްރެއިލަރ ފެނިގެން. ޗާންސް އިނގޭ ޝުހާ. އަހަރުން އެންމެ ގެންނަން ބޭނުން ތަރިން ތެރެއިން ތަރިން މި ތިބީ ދޯ ބިޒީ ކަމުން ނާދެ. އޯކޭ، ލެޓްސް ޗާންސްގެ ބޭނުން މަޖު ދާކަށް ނުޖެހޭ. އޭ، ނުޖެހޭނެ. ދަރިފުޅު ނުހޭ. އަދި ނުހޭލާނެ ދޯ؟ އަދި ނުހޭލާނެ. ޖުމަލްސް ނުޖެހެން ދާކަށް. ޖުމަލް ދަރިފުޅު އަދި ނުހޭލާ. އެހެން ދޯ؟ ނުހޭލަން ހުރޭތަ؟ އޯކޭ، އިނގޭ. ދެން މީގަ މި ޖެހެނީ ދައްކާލަން އިނގޭ. ދައްކާލަބަލަ. Oh my God, I'm feeling awkward now. ދައްކާލަބަލަ. އަވަސް. މިހާރު ބެލުންތެރިން ހުންނަން ބަލާ ހިތުން ދޯ؟ ކޯޗެއް؟ އެއީ ފޯނު އިނގޭ. ފޯނު ޖެހޭނެ ދައްކާލަން އިނގޭ. ފުރަތަމަ މަޖޫ އިނގޭ. ކޮށް ފޯނު. Oh my God. އެންމެ ފަހުން އައިފޯނެއް ދޯ؟ އެންމެ ފަހުން ޑިލީޓް ކޮށްފައި ފޮޓޯ. ޑިލީޓް ކޮށްފައި ފޮޓޯ ކިހިނެއް ފެންނާނެ؟ އިންނާނެ. ޑިލީޓެޑް ފޮޓޯސް. އެވެސް ޑިލީޓް ކޮށްފަ ހުރިއްޖެޔާ. އެގްޒެކްޓްލީ. ރިޒު އަހަން. ބަލައްޗޭ އިނގޭ މަކަރު ހަދާތޯ އިނގޭ. ރިޒު ބަލާ އިނގޭ. ރިޒު ބަލާ، ރިޒު ބަލާ. ވަރަށް ރަނގަޅަށް އަދި ދަނީ ކުރިއަށް. ޑިލީޓެޑް. އޭ، އޭ، އޭ. ޝިޓް. އޯކޭ. ދައްކާލަ ބަލާލަ. ދައްކާލަ. ދެން ކެމެރާ ދައްކާލަ. ވަރަށް ހަޑި ފޮޓޯއެކޭ. އަނެ ދައްކާލަ އިނދެބަ އަދި. ފޯކަސް ވެލަންދެ. އޯކޭ. އެންމެ ފަހުން އައި ކޯލް އިނގިއްޖެ ދޯ. އެންމެ ފަހުން އައި ކޯލެއް ނޫން. އެންމެ ފަހުން ނަގާފަ އިން ސްކްރީންޝޮޓް. ހާދަ ބައިވަރު އެއްޗިއްސެއް. މައި ގޯޑް. ތިން ސުވާލެއް ކޮށްލާނީ. އެންމެ ތިން ސުވާލު. ވެއިޓް، މަޑު ކޮށް. ކުޑަ ކުޑަ. ފޯން ނިވިފަ. ޖޯ މަ ޗާޖް ބެޓްރީ ހަލާކުވެފަ. ފޯނު. ފޯނު ބާއްވާފަ ނޫންތަ ދެވުނީ. މައި ގޯޑް. ނޭ ބަލާލަ. އޫ، ދައްކާލަން. ވަރަށް ރީތި. ދާމެ ދައްކާލަބަ ޓީވީ. ތި ވަރަށް ރަނގަޅު އެއްޗެއް ދައްކާން ވެސް ހަމަ. ރިޒޫ ހިފަހައްޓާނެގެ ތިރިކުރަން އުޅެންޏާ. އެ ކޮންބައެއް ތި ފޮޓޯއިން ތި ފެންނަނީ؟ ބެސްޓް ފްރެންޑް ފިރިމީހާ މަޖޫ. އޯކޭ. ވަރަށް ރީތި ހެދުން. އޯކޭ، ދެން އިނގޭ. ފަހު ސުވާލު އިނގޭ. އެ ސުވާލު މަޖޫ ނިމުނީ. އެނީ ހާސް. ސުވާލު އަޑުއަހާނެ، ސުވާލު އަޑުއަހާނެ. ބިރުންތަ ތި؟ ސަފާރީގެ ހިސްޓްރީ. ސަފާރީގެ ހިސްޓްރީ. ޔޯ، އިންޓަރނެޓް ބްރައުޒަރގެ ހިސްޓްރީ. ލާ އިލާހަ އިއްލައްލާހް، ވަރަށް ހާސްވޭ. ހިސްޓްރީ. ހިސްޓްރީ. އޫޕްސް. I can't. މިކޮޅަށް އަނބުރާ. ތީ ކޯލް ލިސްޓް. ކޯލް ލިސްޓެއް ނޫން. ސަފާރީގެ ހިސްޓްރީ. ދެބަ ސަފާރީ. ސަފާރީ. ދެން ނީންނާނެ ދޯ. އަހަރެން މީ ވައިފައި ނޯ 3G، ސޮރީ. އެހާ ނޫޅެން ދޯ މިކަމަކާ. އޯކޭ. ދެން މި ފަހުން އައިސް މެސެޖް ދައްކާލަދޭ މަޖާ. ކަލާކޯ އުރީދޫއިން. އާ، ރަނގަޅު. ބަރާބަރު. Your balance is getting low. Enjoy. ތި ދެން އެއްވެސް ތިން ސުވާލެއް ކިޔާ ފަސް ސުވާލު ކޮށްފި މިހާރު ދޯ. އިންޓަރނެޓް ނެތް. ދެން އޭތި ތަނުން އައިސް މެސެޖް. ލާސްޓް އިނގޭ މި. އެލާމް ދައްކާލަފާނެ. އެލާމް ހުންނާނެ ވަރަށް ބައިވަރު ލާއި. މި ޓީވީއަށް ޖުމްލަ ބުނޭ ވަރަށް ހާސްވެގެން. މި ޓީވީއަށް ދައްކާލަ. ޓީވީ ތިރިކޮށްލެވެން މޫނަށް ވެސް. އާދެ. ސުބްހާނަﷲ. މަޖޫ ހަމަ ވަރަށް ފުރިހަމަކޮށް އިނގޭ ތި ދިޔައީ ގޭމް އިނގޭ ހަމަ. ބަރާބަރު. ވަރަށް ބަރާބަރު. އިނާމު. ޖުމަލް ރެޑީ؟ ދައްކަބަލަ. ދައްކާލަބަލަ. ވަރަށް ފޯރި ހުއްޓަން. އަވަ ފޯނު ނަގާ. ކޯޗް ދައްކަމި. ފޯނު ދައްކާލަން. ފޯނު. ނީފަކަސް ނޫން ދޯ. ދައްކަ ބަލަން ޗާޖު ހުރި ވަރު. ޗާޖު. އެ ބައި ފޯނު ބާއްވާފަ ދެން. ދޯ. ދައްކާލަބަ. ކޯޗެއް؟ ހިސްޓްރީ އެންމެ ފުރަތަމަ ވެސް. މަނުކުރޭ. އިންޓަރނެޓް ވަރަށް ދެން ގިނައިރު ވެސް ކުރޭ ދޯ. ޑިލީޓް ކުރަނީތަ؟ އާ، އަވަ ދައްކާ. ޝޯ ބަލައްޗޭ. ގޮތް ހަދާތޯ. މި ފަޅި އަނބުރާ ޓީވީ ދައްކާލަން. ދެން މިހެން އަނެކެތި ކޮށްބަ ސްކްރޯލް ކޮށްލަބަ. އާ، މިހާރު އޯކޭ. އޯކޭ؟ އަދި. ދެން ދައްކާލަބަ އެންމެ ފަހުން ޑިލީޓް ކޮށްފަ ފޮޓޯ. ފޮޓޯސް. ޑިލީޓެޑް. ކޮބާ ޑިލީޓެޑް؟ ކީއްވެ މަޖޫ މާ ހިނގެން މި އަންނަނީ؟ އޮޅިގެން މީތީގަ ހަމަ ނެގިފެން ފޮޓޯ މީނި. މީ ދެން ކޮން ކަހަލަ ފޮޓޯއެއް؟ އޭގެ ވެސް ތީ ޑިލީޓް ކޯޗެއް ތީތޭ ބަޖެ އަހަރުން ޑިސައިފާ ކުރަން. މީނދެ ހަމަ މިހެން މީނި. މިހެން އިންދަ ނެގިފަ މިހެން. އެހެން ވެސް ނެގޭތަ ފޮޓޯ؟ އެ ނެގިފަ ދެން މީގެ. އޭނެ ފޮޓޯ އެކަންޏެއް ނޭނި. ދެން ކޯޗެއް ދައްކަވީ؟ އެންމެ ފަހުން ކޮށްފައި މެސެޖް. މެސެޖް. އެންމެ މަތި. މިހެންތަ ދައްކަމެއް ނޫނީ. މެސެޖް ނަގާ. މިދި. ޝިނާން ޑާކް ރޭން. ގޮއްރާޅު ނިއު އިޔާ ވެކޭޝަން ސްޓާޓިން 25th. މިދި. މިދި، މިދި، މިދި. ޝިނާން ފޮނުވާ މެސެޖްތައް. ސޮރީ ޝިނާން، ކީއްކުރާނެ ދޯ؟ އައިސް ޓީވީ އިނގޭ. ހުރިހާ ކާސްޓުންނަށް ފޮނުވާ މެސެޖް އެފެނުނީ. އޯކޭ. އޯކޭ، ސޯ ހަމަ ވަރަށް ފުރިހަމަކޮށް އިނގޭ މިދި. ދެން އަދި އޭނަ މަ މިއަށްވުރެ ފުރިހަމަކޮށް ދިޔައިސް ދޯ. އެ ދޯ، ނަސީބެއް ކަންނޭނގެ ނާދެމް. ނަސީބެއް ކަންނޭނގެ ނާދެމް ކަން ދޯ އަމާން. އޭ ކީއްވެ؟ ބޭގް، ބޭގް. ވަރަށް މަޖާ ޓްރެއިލަރ އަދި އެބަ އަދި އިތުރު ޓްރެއިލަރ. އަދިވެސް އެބަހުރި. No, we just want to show a trailer. ހިނގާބަ. ސޯ، މި އަދި އިނގޭ ނުދައްކާ އެއްޗެއްގެ ޓްރެއިލަރ އިނގޭ. ނުދައްކާ. ދެން ދައްކާނީ ކޯޗް. ކޯޗު ދައްކާލަންވީ. ނުދައްކާ. ނޯ. ކޯންޗެއް؟ އެއީ ސީކްރެޓް. ތަދުގަނޭ. ނަސީބެއް އޭތި ނޫންކަން. ހާސްވޭ އަސްލު. ނޭނގެ މި ވާގޮތެއް ވެސް. މޯޖެއްތަ؟ ހަމަ ދައްކަން ޖެހޭނެ ދޯ. އެއީ އަދި ހަމަ ނުދައްކާ އެއްޗެއް އިނގޭ. އެކަމަކު ދެން މިއުޅެނީ މީތި ފައްޓާލަން މަޖޫ އިނގޭ. ކީއްވަނީ އެގޮތް ޕްރިމިއަރ މި ކޮށްލަން އިނގޭ. އޯކޭ. މަޖޫ ނައިމަ ދެން މަޖޫ ދެން ހުން ކަންތައް މީ އިނގޭ. ރީއްޗޭ ގަޑި ގާނަމަ ދޯ މިއަދު ނުވި. ސޮރީ އައިސްޓީ. އެޕިސޯޑް އެންމެ ހަމަ މަޖޫއަކީ. އިނގޭތަ ކޯޗެއްކަން ދައްކަން މި ޖެހެނީ؟ ދެން ދެންމެ. ފެނިއްޖެ ދޯ. ދެވަ ދައްކާލަން މި ނުނަގާ ދޯ. ބޭގް. Let me do the honors އިނގޭ. ޔޭ. މީގަ މިހެން އިނގޭ ހަދަން ޖެހެނީ އިނގޭ. ބޭގުގަ ހުރި އެއްޗެއް ނަގާ. ބޭގުގަ ހުރި ފަހަރަކު އެއްޗެއް ނަގާ ދައްކާލަން ޖެހެނީ. ޖުމާ މީތި ޖުމާގެ މޫނުމަތި ބާންދާ ދޯ. އެ ފަސޭހަ. ތިހެ އެހެން ނޫންތާ. ހަމަ ހުރިހާ އެއްޗެއް ނަގަން ވާނެ އިނގޭ. ވޮލެޓް. ވޮލެޓުގަ ހުރި އެއްޗެހި ވެސް ދައްކަން ވާނެ. ވޮލެޓް ހުސްކޮށް އިނީ މި ވަގުތު. ދެން ޑޮލަރަކަށް ނެތި. އޯކޭ، ލަކީ ޔޫ. އެނދި ކޮން ފޮޓޯއެއް؟ އެކަމަ ސުވާލު ކުރޭ. ކުރަމޭ. އެންމެން ކުރާ ސުވާލު ކުރަން ވާނެ ނޫން ދޯ މަޖޫއަސް. ދެން އެވަރު. ދެން ބޭގުގަ ހުރި އެއްޗެއް ފަހަރަކު އެއްޗެއް ނަގާ. ނާއިލް މީ ޕޮލިހަށް ހާޒިރު ކުރުމަށް ވުރެ. އޭ، އަދި އޮތީ އިނގޭ. ޓިޝޫ. އޭ، ބޭސް ނުގެން އުޅޭ. ވެސްލިން. ޔޭ، ވެސްލިން ގާލް. ސޭމް. އެއްޗެއް ތެޅޭ އަޑު. މިހެނީ ނުނަގާނެ ހުރިހާ އެއްޗެއް އިނގޭ ދޯ. އެހެން ނުނަގާނެ ހުރިހާ އެއްޗެއް ދޯ. މިހެން ހަދަން ވެސް ޖެހޭ، މިހެން ހަދަން ވެސް އަޑަށް ފުރުސަތު ޖަހަން. އެހެން ދޯ ވަނީ. ހުރިހާ އެއްޗެއް ނަގާ ހަދަން ދައްކަން. ހާސްނުވޭ، ހަދިޔާ ދޭނަމޭ އަހަރުން ދޯ. މި އަވަރު ކޮށްލާ ހަދަ. އެގޮތަށް ވަރަށް ރަނގަޅުވާނެ. ހަމަ ގައިމުވެސް ތިޔަ އެއްޗެއް އިތުރު ކޮށްލާނީ ދޯ ދަބަހަށް. އެ ވަރަށް ކޫލް ކޯން ބްލެކް އޭގެ. އާއިލާ ލޯ ކުއްޖާ ފަޤީރު ހެޔޮނުވާނެ. ވޮލެޓް ނޯ ބޭގެއް. ވޮލެޓަށް ނިންނާ، ވޮލެޓުގެ ހުރި އެއްޗެއް ދައްކަން. ވަރަށް ކޮންމެއަކަސް އޯގަނައިޒް ދަބަސް ތެރެ ފެންނައިރު. ވޮލެޓް އޯކޭ. So you are really into this whole makeup thing, though? އެވޯޑް ވިނަރ. އެވޯޑް ވިނަރ. ޓިޝޫ، ޓިޝޫ ވެސް އޭނާ ވަގުތީ ހަމަ. ހެޑްސެޓް. ސުޕާރީތަ؟ ދީމަ. ނޯޓްޕެޑް. ނޯޓްޕެޑް. ސްޓިކީ ނޯޓް. ސްޓިކީ ނޯޓް. ސްޓިކީ ނޯޓް. އޭގެ ކުޑަ އެއްޗެއް. އޭ، in case you need to, ވާވް، އަހަރުން އެންމެނަށް ލިބޭނެތޭ. އެންމެންނަށް ހަމަ ލިބޭ ވަރެއް އެބަހުރި. ތި އެންމެނަށް ލިބޭނެ. އެއްޗެއް. ލިބޭނެ، ލިބޭނެ. އޭނި ބޮލުގަ ޖަހާ ދައްޗެއްތަ؟ ކީއްތަ ލިޕްސްޓިކް އެބަހުރި؟ އެ ވާހަކަ ނުދައްކާ. ދެން އޯކޭތަ އަހަރެން މި ޖެލިއަސް؟ އެ ހުސްވީތަ ހުރިހާ އެއްޗެއް؟ ގެރެންޓީ. ތި ކޮންކަހަލަ ދަބަހެއްތަ؟ އެ މޭކަޕް ބޭގެއް. އޯލް އިން ވަން. ހިނގާ ޝުހާ ސުވާލުކޮޅެއް ކޮށްލަން ދެން. މި އެއްޗިއްސާ ބެހޭ ގޮތުންތަ؟ ތި އެއްޗިއްސާ ބެހޭ ގޮތުން. ސޯ، ހިނގާބަ ދޯ. ފުރަތަމަ ވެސް މިއުޅެނީ މަޖޫ އިނގޭ ގިފްޓެއް ދޭން އިނގޭ. އެކޮޅު. ގޯޑް. ވަރަށް ވެސް ފުރިހަމަ ދެން ކޮންމެއަކަސް ދޯ. ހަމަ މި ސެޓެއް މީ ދީގެ ދެން އަނެއްހެން ގިފްޓެއް އިނގޭ މަޖޫ އިނގޭ. މީތި ދެން މަޖޫ ނުޖަހާނެ ވާން ސެންޓެއް ދޯ. ދެން މީތި ބޭނުމިޔަމު ޝުހާ ކޮށްލާ ދެތިން ސުވާލަށް ޖަވާބު ވެސް އަދި ވެސް ދެ ސުވާލު، ދެ ސުވާލު ނޫން، ދެތިން ސުވާލު. ބޭގަށް މީހަކު ލެވޭނަމަ ލާނީ ކާކު؟ ދަރިފުޅު. ދަރިފުޅު. ބޭގުގަ އެންމެ ބާއްވަން ޖެހޭ އެކަމަކު ބާއްވަން ބޭނުން ނުވާ އެއްޗަކީ؟ ބާއްވަން ޖެހޭ ބޭނުން. ދޭތި ބުނަންވީތަ؟ އަހަ، ބުނާނެ ކައިރި. ގެޓު ވެއްޖެ. އޯކޭ، ދެން މި ބުރު ހިނގައްޖެ. ބޭގުގަ އެންމެ ބާއްވަން މުހިއްމު އެކަކީ؟ ގަލަމެއް، ނޯޓްޕެޑް. އަނެއް އޮޓޯގްރާފް ދޭ. ދެންމެ ހަމަ ވަރަށް ބައިވަރު އެއްޗެހި ހާވައިފިން ދޯ، ނަގައިފިން ދޯ. އޭގަ އެންމެ ދުވަސްވީ އެއްޗަކީ ކޮބާ؟ އޭގެ އިންނާނެ ކުޑަ ސެންޓު ފުޅިއެއް. ސެންޓު ފުޅި ދޯ؟ ކުޑަ ސެންޓު ފުޅިއަކާއެކު ޝުހާވެސް ދޭނަމޭ މަޖޫ. ތެންކް ޔޫ. ޖުމާލަކަށް ނޫނޭ، މި މަޖޫއަށޭ. މީ ލަކީ މި ހަމަ ލަކީ ހުޑްގެ ފަރާތުން އިނގޭ. މަޖޫ ހަމަ ގޭމް ހަމަ ވަރަށް ފުރިހަމަކޮށް ދިޔައީ. ޖުމަލްއަކަށް ނީންނާނެ ގިފްޓެއް. ސާމާނު ބޮލެ ސާމާނަށް ޖުމަލް ބޭނުންތަ؟ ކަންތައް ދިޔައީ ދޯ. ކީކޭ؟ ބޭނުންތަ ގިފްޓެއް؟ އަމް ގިފްޓް ދޭ އަސްލު އައިސް ޓީވީ. ގިފްޓެއް ގަންނާނެ ދޯ. ގިފްޓް އަބަދުވެސް ދޭ އައިސް ޓީވީ. އޯކޭ. ހިނގާބަ ގިފްޓެއް ގަނެލާނަން ވަރަށް. ލަވައެއް ގަންނަންތަ؟ އޯކޭ. ދީވާނާ ކޮށްލާފަ ވާތީ ލޯތްބަށް އެދިގެން ރޯލީމޭ. ނޭނގޭހާވެސް ބުނެދެން ލޯތްބެއް ވާތީ ހިތުގަ ވާނަން ގުރުބާން. ފޮނި އުއްމީދެއް އިހުސާސް ވާތީ ތި ހިޔާލެއް ފިނި ރޯޅީގަ ވީ. ދީވާނާ ކޮށްލާފަ ވާތީ ލޯތްބަށް އެދިގެން ރޯލީމޭ. ހޯދަން ނޭދެން ލޯތްބެއް ތީނުން ލިބެން ނެތުމުން ރޯލީމޭ. ފުރަގަސް ދީފަ ދިޔަހެން ދާތީ ހިތުގަ ޖެހިދޭ ކަރުނައިން ފުރިދޭ. ދާކަށް ނޭދެން އާދޭސް ކުރަމުން ބާރެއް ނުވެޔޭ ފަހަތުން ދެވެޔޭ. ދީވާނާ ކޮށްލާފަ ވާތީ ލޯތްބަށް އެދިގެން ރޯލީމޭ. ހޯދަން ނޭދެން ލޯތްބެއް ތީނުން ލިބެން ނެތުމުން ރޯލީމޭ. އޯ ކަރުނުން ފުރާ ވާ ހާލުގަ ލޯތްބަށް ޖަހާ މި ސަލާމޭ ހުވާ. ލޯތްބާ ރުހުން ދީފަ ނެތަސް ހެވޭ ހިތް ހަވާލު ކުރަން ހެޔޮ ހިތުން. ދީވާނާ ކޮށްލާފަ ވާތީ ލޯތްބަށް އެދިގެން ރޯލީމޭ. ހޯދަން ނޭދެން ލޯތްބެއް ތީނުން ލިބެން ނެތުމުން ރޯލީމޭ. ވަރަށް ރީތި ލަވައަކަށްފަހު ދޯ. ވަރަށް ފުރިހަމަ ލަވައަކަށްފަހު އަނެއްކާ. ރިޒޫ، ދެން ހިނގާބަ ޖުމަލް ދޯ. ޖުމަލް ލައްވާ. ވަރަށް ސަޅި. ހަދިޔާ ލިބިއްޖެ ދޯ. މަޖޫގެ ދަބަސް ހުޅުވައިތީ ދޯ. އޯކޭ، ސޯ ކޮބާ ޖުމަލް ދައްކާލަން ވެންދެ. ނޯ. ކޮބާ ޖުމަލް ވޮލެޓް؟ ވޮލެޓް އޮންނާނެ ބޯއިސްގެ ދޯ. ވޮލެޓު އަމާންއަށް ހަވާލު ކުރަން މިތާ އިށީންނަ. ކޮބާ އަމާން ވޮލެޓް؟ އެއީ ތެދެކޭ. އަންނާނެ އިނގޭ ވޮލެޓް ހިފައިގެން އިނގޭ. އަމާންއަށް ހަވާލު ކުރަން. މަ ކަޓް ކޮށް. ސޯ، އަމާން ހަމަ ވޮލެޓް ހިފައިގެން އަންނަ ވަރަށް އިނގޭ. ދެން ހަމަ މި ކުޅުނީ ގޭމްސްތައް ދޯ. މި ހަމަ މަޖޫ ކުޅު ޖުމަލެއް ނޫން އިނގޭ. ދެން އެކްސައިޓެޑްތަ ދެން؟ ކީއްވެގެން؟ ނަމަ ކުޅުނީމެއްނު. ދެން އެކްސައިޓެޑް. މި ސެލެބްރޭޝަން. އެއްވަރަކަށޭ ދަނީ. މިހާރު ފޯނު ގޮއްސި ދޯ. ދެން ފޯނު ގޮއްސި، ބޭގް. ދެން މި ބުނީ ވޮލެޓް ލިބެން ދެން ދޯ؟ ވޮލެޓް ދެން މިހާރު އަންނަނީ އެއްވަރަކަށް ދާން. ހާސް ނުވެ ޖުމަލެއް ދުލެއް ނުކޮށްލާނަން ވަކި ހަމަ އިނގޭ. ވަރަށް ލާރި އެބައޮތް. ވަރަށް ވަރަށް ލާރި އެބައޮތް. އެ ވާހަކަ ކެއުން ވެސް އަންނާނެ. މީގަ މި މަޖޫ ދަބަހުން ސުޕާރީ ލިބުނީ މިކޮޅަށް ވޮލެޓުން ލިބެން ޖެހޭ އެއްޗެއް ދޯ އަހަރުން. އާއެކޭ. އެ މަޑުކޮށްބަ، މަޑުކޮށްބަ. އަދި ނުވޭތަ؟ ތިކަހަލަ ކަންތައް ނުކުރޭ އިނގޭ. އޯކޭ. ވޮލެޓް އެއްކޮށް ދައްކާލަމު. ތީގަ ހުރި ހުރިހާ އެއްޗެއް ފަހަރަކު އެއްޗެއް ނަގާ ދައްކާލަމު. ލާރި ދޯ؟ މީ ލާރި ދޯ؟ ނޯ، ހާދަ މުއްސަންޖެއް ދޯ؟ ބޭރަށް އިންނަ އަބަދުވެސް 500. އަނެއްކާސް ލާރި. އަނެއްކާސް ލާރި. އަނެއް ޑޮލަރެއް ނެތްތަ ތީގަ؟ އަނެއްކާސް ލާރި. މީ ލަންކާ، އިންޑިއާ. ހުރިހާ ކަރެންސީއެއް އެބަ. ބާކީ ހުންނަ. އަސްލު އިނގޭތަ މިތަނަށް މި ހަމަ ބޭގް ދެއްކި، ވޮލެޓް ދެއްކި މީހަކު ބުނާނެ ދޯ. މި ވޮލެޓުގަ ޑޮލަރު ހުރުމަކީ ވޮލެޓު މުއްސަނދިވާ ކަމެކޯ. ނެތޭ ނަސީބަކު. ދައްޗޭ އިނގޭ ދެން. ރިސީވް ކުރޭ މި ލާރި ދައްކަމު ލާރި ބަހައްޓާފަ އަސްލު ދާނެ. ދެން މިއުޅެނީ ހުސް ބިލު. އެންމެ ޑޮލަރެކޭ އިނީ މުއްސަނދިވީތަ؟ ހަމަ މިބުނީ ލާރި ގިނަ ގަންނާނެޔޯ. މީ ހުސް ބިލް އިނގޭ. އެކިޔާ މީޑިއާ ނެޓް ބިލް. މިހިރީ. ގަބޫލު ނުކުރަންޏާ ދައްކަފާނެ. އަހަ، ގަބޫލު ކޮށްފިން. އަދ ބައިވަރު ބިލްތަކެއް އަނެއްކާ ކޮންމެ ފަހަރު ވޮލެޓަށް ނިންމާ. އެންމެންގެ މީޑިއާ ނެޓް ދައްކަދެނީ. މީ ނޭނގެ ކޯޗެއްކަމެއް އިނގޭ. އަހާ، ތި ކޮންމެސް ކިޔާލަ މީ ޖިމްއަށް ދިޔަ ދުވަސްކޮޅު ޑައިޓް ޕްލޭން. لا إله إلا الله، އެޑްވައިސް ޕްލީޒް. ފިޓްނަސް ޓިޕްސް ވެސް މިއަދު ލިބޭ މި އޭރު ހުންނާނެ އެގް ވައިޓް، ވަން ގްރިލް ޗިކަން، ގްރީން ޓީ، އެކި ދުވަސް ދުވަހަށް އޭރު ވޭ ޕްރޮޓީން. އެތިތަ ފޮލޯ ކުރިންތަ؟ އޭރު ކުރިން. އޭރު ކުރިން. އޭރު ކުރިން. އޭރު ރަނގަޅު. ދެން ކިހިނެއް މިހާރު މި ވެފަ މި އިނދެ މި ފެންނަނީ ކިހިނެއް ވެފަ އިނދެ ފޮލޯ ނުކުރީމަ ވާގޮތް؟ ބޮލަށް ކޯން ވެސް. މީ ޑާކް ރެއިން ބޮލަށް މިކަންތައް ޖާނަ ޑާކް ރެއިން ބޮލަށް. ޑާކް ރެއިންގެ މޮގަ ބޮލަށް މިކަންތައް ޖާނެ. ކާން ދެނީ މާ ގިނަ ޝޫޓިން ދޯ. މާޖޫ ވެސް ޑާކް ރެއިން ދޯ. ލުކް އެޓް ހާ. ބަލާ ގޯޖަސް. ދޭތެރެއިން ވަރަށް ފަލަވެގެން ދިޔަ ދޯ. މާޖޫ ހާދަ ލޯބިއޭ އިނގޭ. އަބަދު ވެސް. ދެން ހާދަ ފެޓޭ މިހާރު. އަސް ތެންކް ޔޫ ގެ. ވަރަށް ބޭނުންވޭ މީހުން ފަލޭ ކިޔާ. މުޅި ސަކަރާތެއް. ޖުމަލް މި ތީ ކޯން ކޮންމެސް ބިލެއް މަތިން ސްޓެލްކޯ. ބިލް ދެއްކުމުގަ ދޯ ހުސް ބިލް ދެއްކެވިއްޖެ ކޮންމެ ފަހަރު ބިލް ދައް ނޯ. މިވެސް ގުޅާލާނެ އިނގޭ ބިލް ނުދެއްކިގެން އުޅެންޏާ ދެން. ފަހަރެއްގަ އެކޮޅުން ގުޅާފާނެ ލާރި އަދިވެސް ބިލު ނުދައްކައޭ ކިޔާ އެކޮޅުން ތިކޮޅަށް ގުޅާ. އޯ، އޯކޭ. މި ފޮޓޯއެއް ދޯ. ދައްކާލަ. ފޮޓޯއެއް ވެސް. ދައްކާ، ދައްކާ. ޝުވާ ބޭނުން ބަލާލަން ދޯ. ހުރިހާ ފޮޓޯއެއް. އެންމެ ފޮޓޯއެއް އޮތީ. ތައްލާ އޮތީ. ޝުވާ މީތި. ދައްކާ ސްކްރީނާ އަޅަ ބަލާލަން. ހާލު އަވަހަށް އޮޓޯގްރާފް ހޯދާ އެ ފޮޓޯ ނަގާލަ. ގެނެދީ ފޮޓޯ. ޝުވާ ލިބުނީ ޖުމްލަ ފޮޓޯއެއް ވެސް ދޯ. އޯ. ހުސް ބިލް ދޯ މަތި. އޯކޭ ދޯ ދެން މިތަންތަނަށް މި ހަމަ ފޭނަކަށް ފޮޓޯ ލިބުން. މިތަންތަނަށް މި އެއްޗެއް ލިޔަސް އޯކޭ ދޯ. އޯކޭ، އޯކޭ ދެން. އާދެ ރެކޭ މިކަން މިދަނީ ދޯ ތަންކޮޅެއް. ދެން އޯކޭ ދެން އޭ ދެން އާދެ އެބަ ފެނޭ ތީގެން އެހެން އަދި ނުދަމޭ ހިސާބަކަށް. އެ ފޮޓޯ ނުދައްކައޭތޯ މި ބަލަނީ ދޯ. އޭތި ބޭނުން ބަލާލަން ދޯ. ދެން މިހިރީ ކާޑު ހުސް. އައިޑީ ކާޑު. ކާޑުތައް ފަހަރު ކާޑު. މިހެން، މިހެން، މިހެން ތީ. އޭ، އޯކޭ ވާނެ އަސްލު ކާޑުތައް ނުދެއްކިޔަސް. މީ ހަމަ އަނެއްކާ ކާޑު، އައިޑީ ކާޑު ހިނދިން އައިޑީ ކާޑު. އައިޑީ ކާޑު ދައްކާލަ. އޯކޭ. މިސް ދޭވީ. އޯކޭ ބޭނުމިއްޔާ. ދެން ގުޅާލަ ބޭނުމިއްޔާ. އޯކޭ ދޯ. ދެން އަދި އެބަ އެކަތި. ދެން ނެތެއްނު. އޭ ދެން ފޮޓޯ ދައްކާ. ނެތޭ، އަހާ. އަސްލު ނެތޭ. ފޮޓޯ. ހަމަ އަސްލު ނެތޭ. ދެން މި ދިން ފޮޓޯ މި ދިން. ޖުމަލް ވީމަ ދޫކޮށް. ދެން ނިޒޫ ބޭނުން ބޮލުގަ މި އެޅިފަ މީނަ ކޯންގެ ވާހަކަ އަބަދު. މިހާރު ލޭޓްލީ މި ކޯން އަސްލު ވާއެއްޗަކީ މި މިހާރު މި ކުޅޭ ފިލްމަށް. ބަނޑޭ އާ ސްޓައިލެއް. އޯކޭ، ދެން if it's a secret ދޯ. ކޮންމެސް އެއްޗެއް އައިސް ޓީވީ ވެސް ދޭން ވާނެ. އޭނަގެ ވޮލެޓުގެ އެއްޗެއް ދޭށޭ ބުނީމަ އެ ދިނީ ދޯ. އޯކޭ، އޯކޭ. އެހެންމަ. ދެން ނެތްތަ ޖުމަލްއަކަށް ގިފްޓެއް؟ ޖުމަލް، ޖުމަލް އަސްލު ވަރަށް އުފާ އައިސް ޓީވީން ގުޅާލާތީ އަސްލު ވަރަށް ބުނިނު. ވެސް ވަރަށް ރަނގަޅު މިތާގެ ކަންތައް. ދެން ގިފްޓެއް ދޭނަންތަ އަޅެ؟ ދޭ، އޯކޭ. ބައިންދާ އަދި އިންނާނު އިރުކޮޅަކު ދޯ. އަދި އޯކޭ. އަދި އެބައޮތެއްނު ޓައިމް ދޯ. އަދި ހަ ދަރުފުޅު ނުހެލާ. ގޭމެއް ކުޅެލަން. ގޭމެއް ކުޅެލަން. ދެން އިން ގޭމުން ދޯ ޖުމަލް ގިފްޓް ދޭ. މިހިން ދޯ ވަރަށް ހާލު މި ގެނެވެނީ. ކޮންތާކު؟ އެހެން އާރޭ ބަލަ. ދޭ ވާހަކަ ނުދައްކަ. ދެން ގެނެވުނީ. މިފަހަރު އައިސް ދޯ. އަސްލު ޝޫޓިން ދެން ވެސް އަންނާނެ ކަންނޭނގެ މި ވާގޮތު. އަސްލު ވަރަށް ދެރަވި އިއްޔެ ވެސް އަންނަން އުޅެނިކޮށް. ޝޫޓިން އޮތީމަ ނާދެވުނީ އަމާންއަށް ގުޅާލާ ބުނެ އަމާން ހަމަ ކީކޭ ބުނާނީ؟ ފިލްމެއްގަސް އެހާ މޮޅަކަށް އޭނަ ވާހަކަ ނުދައްކާ ކަންނޭނގެ. އެހާވެސް ދެރައޭ ބުނި އަސްލު ތިމަންނަމެން ވަރަށް ނޫން ކަންނޭނގެ އެކަމު މަޖޫ ގުޅީ ކީއްތޯ؟ ޖުމަލް އަމާން ކައިރި ބުނަން ގުޅީ ދޯ. ބުނަންވެގެން ގުޅީ. އަމާން ހަމަ ވަރަށް ދެރަވެފަ ލަވައެއްހެން ވެސް ބައެއް ފަހަރު ހީވޭ އެކަމު އެނގުނު ވަކި ފިލްމެއްގެ ތަންކޮޅެއްކަން. މޮޅި. އަސްލު ބުނަންތަ؟ އަސްލު މަ އެންމެ މޮޅުވާނީ ދެރަ ސީންތައް ކުޅެ. އަދި މަ ނުދޭ ދޯ. ދެރަ ނުކޮށް ފަން ކޮށްލާނީ ގޭމް ކުޅެ. އޯކޭ. އޯކޭ، ދެރަވާކަށް ބޭނުމެއް ނޫން. އަހަރުމެން އަމާންގެ ތި ދެރަވާ ސީން ބަލާލާނީ. އެކަމް އެ ސީން ޖައްސާ. ފިލްމަކުން ދޯ. މި ފިލްމަކުން ޕިކްޗަރ އަބީ ބާކީ. ޓަޑާ. މި ކިހިނެއް ވާ އެއްޗެއް؟ މި ފެނިއްޖެ ކަތި. ނޯ. އިނގޭ މީގެން ހަމަ. ނަގަމޭ. ދެމީހުން އެއްކޮށް ދޯ ޖަވާބު ދޭނީ. ދެމީހުން އެއްކޮށް ބަލަމޭ. ފަހަރަކު މީހަކު. ފަހަރަކު މީހަކު. ފުރަތަމަ ޖުމަލް. އެއްކޮށް. 12 ސުވާލު ކިޔައްޗޭ. އެއްލޮލަށް ފެންނަނީ 10 ފޫޓު ދުރުމިން ވެއްޖެޔާ ދެލޮލަށް ފެންނާނެ ކިތައް ފޫޓު ދުރުމިން؟ ވިސްނާ. އަދި އެއްފަހަރު ކިޔާބަ. އެއްލޮލަށް. މަޑުކުރައްޗޭ އިނގޭ. މީގެ ޖުމަލްމެން ޖަވާބު ދޭނެ ދޯ. ދިނީމަ ވެސް ރިޒޫ ވެސް އަމާން ވެސް ރަނގަޅު ޖަވާބު އެހެން ނުދެއްޗޭ. އެއީ މަޖުލަށް ވެސް ކުޅުވާނެ. އެ އަހަރުން އެނގޭނެ ދެން. That's we assume we know. ހަމަ 10 ފޫޓު. ދެން މަޖޫގެ ޖަވާބަކީ؟ ހަމަ ނޯޓު ކުރާނެ އިނގޭ. ޖަހާ، ޖަހާ، ޖަހާ. ދިން ޖަވާބު. ދެލޮލަށް ފެންނާނީ ކިތައް ފޫޓު ދުރުމިން؟ އެއްލޮލަށް ފެންނާނީ 10 ފޫޓު ދުރުމިން. ދެން 20 ފޫޓުން. ދެލޮލަށް. ސްލޯ ކްލެޕެއް ޖަހާލާނެ. Very good. ދެން މީގެ އަސްލު ޖަވާބަކީ މިހާރު ޖުމަލަށް 1 ޕޮއިންޓް ލިބުނީ އިނގޭ. ޖުމަލް މޮޅުވި. އަޅެ ބަލާބެ، އެއްލޯ ވިޔަގެން ދިޔަ ބަލާބެ، އެއްލޮލަށް 10 ފޫޓު ފެނިއްޖެ، ދެލޯ މިހާރު 20 ފޫޓު ދުރު. އަހަރުން ބޭނުން. އެހެންވީމަ ޖުމަލް އިނގޭ ފުރަތަމަ އެތި. ދެން މީތި ނަގާނީ މަޖޫ. ދެން ޖަވާބު ދޭން ޖެހޭ މަންމަ. ފުވައްމުލަކުގަ ބާރަށް ކިޔާ. އުޅޭ ފިރިހެނުންނަށް ވުރެ ގިނައީ މާލޭގަ އުޅޭ ފިރިހެނުން ކީއްވެބާ؟ ބާރަށް ކިޔާ ސުވާލު. ފުވައްމުލަކުގަ ދިރިއުޅޭ ފިރިހެނުންނަށް ވުރެ ގިނައީ މާލޭގަ އުޅޭ ފިރިހެނުން ކީއްވެބާ؟ ބައިކަން. ކީއްވެބާ؟ އެ ބުނަނީ މިހެން ފުވައްމުލަކުގަ ދިރިއުޅޭ ފިރިހެނުންނަށް ވުރެ ގިނައިން ކީއްވެ ހެއްޔޯ މާލޭގަ އުޅޭ ފިރިހެނުން ބައިކަނީ؟ އިނގޭ ތި ސުވާލު. ދެން ޖަވާބު. ނޭނގެ ތި ޖަވާބު ދޯ ތީ. ދެން ކޮންމެސް ޖަވާބެއް އިނގޭ. މާލޭގަ އުޅޭ ފިރިހެނުން ބައިކަނީ. ނޭނގެ ދޯ. އޭނަގެ ގޮހޮރު ބޮޑުވީމަ ގިނައިން ކާނީ. ފުވައްމުލަކުގަ ނޫޅޭނެ ދޯ އެ ގޮހޮރު ބޮޑު ބައި. ވަރަށް މޮޅު ޖަވާބެއް. އަނެއްކާވެސް އަތްޖަހާލަން ގަންނަނީ އިނގޭ މި ޖަވާބަށް. އޯކޭ، ދެން ޖުމަލްގެ ޖަވާބަކީ؟ އެއީ މާލޭގަ އުޅޭ، ވަކި އެހެންނެއް ވެސް ނުވާނެ ދޯ އަސްލު. އާންމުކޮށް އެކަމު ރަށްރަށުގަ ހަމަ ބަތްކާނެ ގިނައިން ދޯ ފެންނާނެ. މާލެ ވެއްޖާ ކޮންމެސް މީހަކު ކޮންމެސް މޮޅު ތާކަށް ގޮސް މޮޅު އެއްޗެއް ކާނެ. ހަމަ ބަތްވެސް ދިރިއުޅޭ ފިރިހެނުންނަށް ވުރެ ގިނަ މާލޭގަ އުޅޭ ފިރިހެނުން ކީއްވެ ބަތްކަނީ؟ މާލޭގަ އުޅޭ ފިރިހެނުން ކީއްވެ ބަތްކަނީ؟ ހަމަ ފްރައިޑް ރައިސް އަކީ ބަތޭ. ތެދެއް. މައްސަލަ މި ހިނގާ މި. ޖާގަ ބޮޑުވީ ބޭބެ. ނިމުނީ އެ ސުވާލު. އެ ނިމުނީ ދޯ. އަޔަތި ރަނގަޅު ޖަވާބެއް ތެދެކޭ. އެ ދިނީ މަޖޫ ދިން ޖަވާބު ދޫކޮށްލި އަސްލު. މާ މޮޅި ގޮހޮރު ބޮޑީ. އަސްލު މީގެ ޖަވާބަކީ. އަސްލު ކޮބާ ޖަވާބަކީ؟ މީ މާ ފުވައްމުލަކަށްވުރެ މާލޭގެ އާބާދީ ބޮޑުވީމަ. އެހެން ހަމަ ފިރިހެނުން ވެސް ގިނަ ވާނެ. އޯކޭ، ސޯ ޖުމަލް. އިތުރު އެއްވެސް ރަށެއްގަވެސް ނުވާނު މާލޭގެ އެންމެ އާބާދީ ބޮޑީ ދިވެހިރާއްޖެ. އެހެން ގިނަ ދޭ އެގޮތަށް ވެސް މިހާރު ވެއްޖެ ވިސްނަން ދޯ ސުވާލުތަކަށް. 13 ހިތް އިންނަ އިތުރު ގުނަވަނެއް ނުހުންނަ އެއްޗަކީ ކޮބާ؟ 13 ހިތް އިންނަ 13 ހިތް 13 ހިތް އިންނަ އިތުރު ގުނަވަނެއް ނީންނަ. އެ އެއްޗަކީ ދިރޭ އެއްޗެއް ނޫން. އޭގެ އިނދޭ 13 ހިތް. ދެން އަނެއް ބުނާނަމަ ހިންޓެއް ދޯ މިދެނީ. ދިރޭ އެއްޗެއް ނޫން. ފަސޭހަކޮށްލީ. ދިރޭ އެއްޗެއް. ދިރޭ އެއްޗެއް ނޫން. ދިރޭ އެއްޗެއް ނޫން. މަ ބުނެފާނެ ހިންޓެއް ދެން. ދިރޭ އެއްޗެއް. ހިންޓެއް ދޭނެ ކަމެއް ނެތް. ނިމުނީ، ނިމުނީ، ނިމުނީ. ހިންޓެއް ދޭނެ ކަމެއް ނެތް. މީކީ އެ އަނެއް ދިރޭ އެއްޗެއްގެ ވާހަކަ. ތީ ދިރޭ އެއްޗެއް ނޫން. ދިރޭ އެއްޗަކަށް އެންމެ ހިތްގިނަވާނީ އޮކްޓަޕަސް. ތިން ހިތް. ތިން ހިތް. އެކަން ތީގެ މީ ދިރޭ އެއްޗެއް ނޫން. މަޖޫސް ވިސްނައްޗޭ ޖަވާބު އިނގޭ. ކޮންމެސް އެއްކެއް މި އަނެއްކާ ސުވާލެއް ދޯ މި. އެހާ އުނދަގޫ އެއްޗެއް ނޫން. ދެން ވިސްނާ ވިސްނާ ބޯ ގޮއްގަން ނޯ ފަސޭހަވާނެ. 13 ހިތް. އެއްކަލަ ވަރަށް ވައިޑްކޮށް ވިސްނައްޗޭ މާލޭގެ އާބާދީ. ތިއުޅެނީ ބޯ ގޮއްވާ. ގުނާ. މިތާ ބުނެފި އޮކްޓޮޕަސް އެކޭ ވެސް ބުނެފި. އެހެން ވިސްނާބަ. 13 އިންނަ އިތުރު ގުނަވަނެއް ނުހުންނަ. ވަރަށް ވިސްނަން ދޯ، ވަރަށް ވިސްނާ ފާޑު ޖަހާލާ އެބަ. ހިތް. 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 ހިތުގަ 13 އިންނަނީ. ދެދާނެ. އަހަންނަށް ނޭނގެ ހިތު. ޖުމަލްގެ ޖަވާބަކީ ހިތް. ހިތް. ދިރޭ އިންސާނާ. ދޫކޮށްލި. އިންސާނަކީ ދިރޭ އެއްޗެއް. އިންސާނާގެ ގުނަވަންތައް ހުރޭ. އިންސާނާ ނޫނޭ ހިތް. ހިތުގަ އިންނަ 13، ޖުމަލްގެ އިނދެ 13. ހަމަ ނޭނގި އިނދެދާނެ ތެރޭގަ ހިތް. ބުނި ހަމަ ޖަވާބު. ކޮޕީ ދެންމެ ކީއްވެ ކޮޕީ ކުރީ؟ ކޮޕީއެއް ނޫނޭ. ފިލްމެއްގެ ތަންކޮޅެއް. ތެދެއް. ކޮން ފިލްމެއް ތަންކޮޅެއް ދީ؟ އިނގޭތަ އޭގެ ޖަވާބު؟ ލާ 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 ލާ. އެއީ ތެދެއް އެ ބުނީ. މަޑުކޮށް. ވަރަށް ދޯ. ޝުހާ، ވައިޑް ޝުހާ ތި ޖެއްސީ ފިލްމެއްގެ ތަންކޮޅެއްތަ؟ ޝުހާ މޮޅު ދޯ. މީ ވަރަށް މޮޅު. އަނެއް މިތާޅަ އެންމެ ސަރ މޮޅު. ވަރަށް ސަޅި ވިސްނާ ވިސްނާ ވެސް ދޯ. ފެހިކުލަ އޮންނަ އެންމެ ނުރައްކާ ސުވާލުގެ. އަމަން ފޮނުވި ސުވާލު. މަޖޫގެ ޖަވާބުތަކަށް ވަރަށް އިންތިޒާރު ކުރާ ވާހަކަ ކިޔާލަބަ. ނޭފަތް މައްޗަށް އަރާ. ކަންފަތުގެ ހިފައިގެން އިންނަ އެއްޗެއް. އަޅެ އަދި އެއްފަހަރު ފަށާބަ. 12. ނޭފަތް މައްޗަށް އަރާ ކަންފަތުގަ ހިފައިގެން އިންނަ އެއްޗެއް ކޯންޗެއް؟ ހަމަ ސުވާލު ކިޔާލާ ކޮންމެ ވަރަށް މާޔޫސް ކޮށްލާ ދޯ މި ފޮނުވާލެވުނީ ހަނދާކަށް ނުވާނެ. ވަރަށް ވިސްނާ މަންޖެއްގެ މީ. ކަންފަތުގަ ހިފައިގެން އިންނަ އެއްޗެއް. ޖުމަލް ހިނގައްޖެ. ނުބުނާނަން ދޯ އިނގޭ ދޯ އެކަމު. ނުބުނައްޗޭ. މާ މޮޅުވެދާނެ. ހިންޓު ދީ. ދިރޭ އެއްޗެއް، ދިރޭ އެއްޗެއްތަ؟ ދިރޭ އެއްޗެއްތަ؟ ދިރޭ އެއްޗެއްތަ؟ ނުބުނާ ދެކަކު ވެސް. އެއްޗެކޭ ދޯ އޭގެ ޖަހާފައިނީ. ދިރޭ އެއްޗެއް. ދިރޭ އެއްޗެއް ދޯ. ނުބުނާ. މީހުން ވާހަކަ ނުދައްކާތި އެބަ. އަހަރުންނަކަށް ނުދެއްކޭ. Let her think ބަލަ، she is very wise. ވަރަށް ވިސްނާ. ޒޫމް ކޮށްލަބަ. ބައްޗެއް ދޭ ޖަވާބުގެ ވައިސް. ސުވާލު ރިޒޫ ސަންދަ. ނޭފަތް މައްޗަށް އަރާ. ލޯ. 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 ލޯ، އާ، ރަނގަޅު. ލޯ އިންނަނީ ކަންފަތުގެ ހިފައި. ލޯ އިންނަނީ ކަންފަތުގެ ހިފައި. ދެން ނުލިބޭ. މިހާރު ލޯލެ ބުނެވިއްޖެ ދޯ. ނޭފަތް ރަނގަޅު ކަންނެ ޖަވާބު އެކަމު ނޭނގެ. ނޭފަތް މައްޗަށް އަރާ. ކިޔާ ބާރަށް ސުވާލު ހުއްޓިއްޖެ. މި ވިސްނާނީއޭ. ރިޒޫގެ ނޭނގެ. ރިޒޫގެ ނޭނގެ. ނެތޭ، ޝުހާ ބަލައިފިން. ނޭނގުން ދޯ؟ ނޭނގުން އަސްލު. ކޮންމެސް އެއްޗެއް ބުނެބަލަ. ދިރޭ އެއްޗެއްތަ؟ ނޯ، ދިރޭ އެއްޗެއް. މިތަނުން ޖަވާބު ފެނޭތޯ ތި ބަލަނީ. މިތާގަ އެބަހުރި ވަރަށް ގިނަ ޖަވާބު. މި ވޯޒް ފުލް އޮފް ކްލޫސް ދޯ. ޖޯޑު. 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 އާ، ރަނގަޅު. ވެރީ ގުޑް. ނުބައި، ނުބައި. ހަމަ މި ހަމަ ނޭފަތް މައްޗަށް އަރާ ހަމަ މޮޅިން ހަމަ ޖޯޑު. އޭގެ އަސްލު ޖަވާބު އިނގޭތަ؟ ނުބައި އަސްލު ޖޯޑެއް ނޫން ދޯ. އާނު. އާނު. ނޭފަތް މައްޗަށް އަރާ ކަންފަތުގަ ހިފައި. މޮޅު. މީހުން ކިހިނެއްތަ މި ސުވާލު ހަދަނީ؟ ތަންކޮޅެއް ފަސޭހަ ސުވާލު ހަދާ ބަހައްޓަނީ. އަޅެ، އަޅެ ފަސޭހަ ސުވާލެއް އައިމަ އިނގޭ. އެންމެ 10 ސުވާލެއް. ކުރިބައިގަ ނުބުނެވެން ކުޑަދާށި. ފަހެތި ގޮއްސި ދޯ. ފަހެއްޗޭ. މެރީޑް މީހުންނަށް ބެޗްލަރސް ޑިގްރީ ނެގޭނެތަ؟ ފޯއެތި އަދި ވިނގެ. ނެގޭނެ. މެރީ ކޮށްގެން ތޮޅެ ބަލާބެ ނެގޭތޯ. މެރީޑް މީހުންނަށް ބެޗްލަރސް ޑިގްރީ ނެގޭނެތަ؟ ނެގީމަ ނެގޭނެ ކޮންމެ މީހަކަށް ވެސް. ދެން ތޮޅެ ނަގާ. ވެރީ ގުޑް ހަމަ. އަލަށް އިނގޭ ސުވާލެއްގެ ޖަވާބު ދެން މޮޅަށް ރަނގަޅު ވެއްޖެ. މަޖޫގެ ޖަވާބު މާ ފުރިހަމަ ދަސް. ނެގީމަ ނެގޭނެ ބުނާ. އެހެންވީމަ ޖުމަލް ދޯ. 2 މަޖޫ 1 ގަ ބުނާ. މަޖޫ. މަޖޫ އެހެން ކުލައެއް ނަގާ މިފަހަރު. ވޯލްޑް ޗެމްޕިއަންޝިޕް އެއް ވިން ކުރެވޭނެ. ހާދަ މަޑުން ނެތިގެން ބިރުން. ވިން ކުރެވޭނީ ކޮން ކަމަކުން؟ ތަންކޮޅެއް ބާރަށް. ޗެމްޕިއަންޝިޕް އެއް ވިން ކުރެވޭނެ. އެއީ މަޖޫއަށް އިނގޭ. ނަމަ ވިން ކުރެވޭނެ. ޗެމްޕިއަންޝިޕް އެއް ވިން ކުރެވޭނެ ނަމަ. ސުވާލު ކިޔާލައްޗޭ ބާރަށް. ބާރަށް. ވޯލްޑް ޗެމްޕިއަންޝިޕެއް ވިން ކުރެވޭނެ ނަމަ، ވިން ކުރެވޭނީ ކޮން ކަމަކުން؟ ފުޓުބޯޅަ ކުޅެގެން ވޯލްޑް ރާއްޖެ ވަރަށް މަޖޫ. ކުރެވޭނެ ބަދަ. މަޖޫ. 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 ފުޓުބޯޅަ ކުޅެގެން. އޯކޭ، ޖަވާބު ވަރަށް ފުރިހަމަ. ނޯ، ނޯ. ނިޔަފަތި ކައި، ބޯ ކަހާ. ޔެސް. ވަރަށް ދެން ދޯ. ނިޔަފަތި ކެއުމުން ތަނެއްކަ. ވޯލްޑް ޗެމްޕިއަންޝިޕެއް ވިން ކުރެވޭނެ ނަމަ، ވިން ކުރެވޭނީ ކޮން ކަމަކުން؟ ދެން ފިލްމް ނިދުމުން ވެސް ހަމަ ވަރޗުއަލް ޕޮސިބަލް. އޯކޭ، ދެން ދޯ މައްސަލަ ސަޅި. ދެން ޖުމާ. ޖުމާ ބުނަން. މީހުނާ ދިމާކުރުން. ހަމަ ވަރަށް ފުރިހަމަ ޖަވާބެއް ތި ދިނީ އިނގޭ. ވާވް. ޖުމާ ނަގާލަން. އެހެން ކުލައެއް. އެޔަށް އަމާނު ދޭނަން ދެމީހުންނަށް ވެސް ޕޮއިންޓެއް. ޕޮއިންޓެއް ދޯ؟ You actually seriously ޕޮއިންޓް ޖަހަނީ ދޯ؟ އަހާ. ފާނަ ހުންނައިރު އެންމެ ގިނައިން ވިސްނަނީ ކޮން ކަމަކާ؟ ފާނަ ހުންނައިރު އެންމެ ގިނައިން ވިސްނަނީ އާންމުކޮށް ވިސްނާނީ، މިސާލަކަށް ހޭލާނީ ޝޫޓިންއަށް ދާން ވެއްޖެއްޔާ އެ ސީންއާ މެދު ވަރަށް ވިސްނާނެ. އާންމުކޮށް އިނގޭ ގިނަ ފަހަރު. ދެން ނޫނީ ވިސްނާނީ، މިސާލަކަށް ޝޫޓިން ނެތިއްޖެއްޔާ ގޮއްސަ ކާނީ ކޯޗެއްތޯ ހޭލާ ގޮސް. ފުޑް ދޯ. ފުޑް. ހާދަ ހާސްވި. ހާސްވާން ޖެހޭ. ގޭމު ކުޅެންށޭ. އޯކޭ ދެން އެ ހަމަ ބުނާ ފާނަ މިސާލަކަށް ފެންވަރާއިރު ވިސްނާ. ފެންވަރާއިރު ކުޅެން ބުނި ދޯ. ދެން އިންނަނީ އަބަދު ގޭމު ކުޅެން ދޯ. ފާނަ ދޯ ފާނަ ގޭމު ކުޅެލު. އެ ވެއްޖެ ޓްރައި ކޮށް. ނޭނގެ އަހަރެން ނުކުރާ. މައިސޫ ގޭމް ނުކުޅެން. ފޯނު ވެސް ނުކުޅެން. ފޯނު ނުލާ ނުވަދެވޭ ފާހަނަ. މަޖު. TMI, TMI. ގްރީން ހުންނަ އެންމެ ނުރައްކާ ސުވާލު. މާލޭގަ ދިރިއުޅޭ މީހަކަށް ކީއްވެގެން ހުޅުމާލޭ ވަޅުނުލެވެނީ؟ އެހެނެއް ނޫނޭ. މާލޭގަ ދިރިއުޅޭ މީހަކު ކީއްވެ ހުޅުމާލޭގަ ވަޅުނުލެވެންވީ؟ ޖަވާބު އެނގިއްޖެ. އެނގިއްޖެ. މިހާރު މާލޭގަ ވަޅެއް ނުލެވޭނެ. ބަރާބަރު. މަޖު މާ މޮޅި. މަޖު ގެނެބަ ގިނަ ނިކާ ސުވާލު. ދޯ ކިޔޭތަ ދޯ؟ މި ދޯ ނުލެވޭ މާލެއަކު ދޯ ހުޅުމާލެ ޓްރާންސްފަރ ކުރާނެ ދޯ؟ އޯކޭ، ދެން ޖުމާ. ޖުމާގެ ޖަވާބަކީ މާލޭގަ އެއްކަ މަރުނުވާ މީހެއްވީމަ ދިރިއުޅޭ މީހަކު ބުނަނީ. ދިރިއުޅޭ މީހެއް ކީއްކުރަން ހުޅުމާލެ ވަޅުލަނީ؟ އެ ޖުމާ މާ ދިރިހުއްޓަ ގޮސް ހަމަ ހުޅުމާލެ ވަޅުލާ މީހެއް. އަހާ، ދެން ދިރިހުއްޓަ މީހަކު ވަޅު. ޖުމާ އެންމެ ގްރީން އެނގެން ޝުވާ ނަގާލާފަ ދީފާނަ. ގޭމް ރޫލްސް ބަދަލު ކުރީ. ދެ ގްރީން ދޯ ނަގާނެ. އައިސް ޓީވީގެ ޕްރެޒެންޓަރުން ކީއްވެ އެހާ މަޖަލީ؟ އޭ، ނީންނާނެ ތިހެންނެއް. އެހެނެއް ނޫނޭ އިނީ. ޝުވާއި ކުރިއަށް ވާސްވައްޗެ. ހާ ށަވިޔަނި އިންނަނީ ކިތައް؟ ހާ ށަވިޔަނި ކިތައް؟ މީ ސަޅި. ސުވާލުގެ އެއްބައި ތި ކީވެސް. ހާ ށަވިޔަނީގަ އިންނަނީ ކިތައް އަކުރު؟ ދެ އަކުރު. ވަރަށް ދަށްވާނެ އެއްޗިއްސަ. މަޖު ހާ ށަވިޔަނީގަ އިންނަނީ ކިތައް އަކުރު ހެއްޔޭ؟ މަޖު ގުނާދެ. މަޖު އެހެންނޭނެ ގުނާދެ. ސުވާލު ކިޔާ. ނޭނގެ އަވަހަށް ނޭނގެ ތި ބުނީ މި ދޭކެ. ހާ ށަވިޔަނީގަ އިންނަނީ ކިތައް އަކުރު؟ ހާ ށަވިޔަނީގަ އިންނަނީ ކިތައް އަކުރުތަ؟ ކިތައް އަކުރުތަ އިންނަނީ؟ ބޯ ކާލާ، ނޭފަތި ކާލާ ގޮތް ވިސްނާބެ. 24. 24. ވަރަށް މޮޅު. ޔެސް، މަޖު ރަނގަޅު އިނގޭ މި ބުރު. ބުރު މަޖު. އަސްލު ޖުމަލް ރަނގަޅު. ދެ އަކުރެއް. ހާޔާ ށަވިޔަނީގަ އިންނާނެ ދެ އަކުރެއް. ހާ ށަވިޔަނީގަ. މައި ކުރި އޭތި އެއްކޮށް. އެހެންވީމަ މަޖު މޮޅީ. އަދި ނަގަން ޖެހޭތަ؟ މީތި ހުސްކޮށްލަން ވާނެ. ޖުމައިލް ވަރަށް ސްމާޓް ވެއްޖެ ދޯ. އަދި މިއޮތީ ސްމާޓް ވެއިފޭ. ސުވާލު ކުރާ. މިއޮތީ ސްމާޓް ވެއިފޭ. މަޖު އަސްލު އަންޖާ ނޫން. މި ބުރު މަޖު އެއްނު ފުރަތަމަ. މަޖު ފުރަތަމަ. މަޖުގެ ޖަވާބު ކީއްވެގެން ނެގީ؟ ކީއްވެ ނެގީ؟ އެ ފެންނަނީ އޭނަގެ އެކްޓިން ސްކިލްސް އިނގޭ. އެވޯޑް ނެގި ސަބަބު އެ ފެންނަނީ. ހާލެއް 13 ބިސް އެޅީމަ އޭގެން ދެ ބިސް ނެގީމަ ބާކީ އޮންނާނެ ކިތައް ބިސް؟ މަޖު ފުރަތަމަ ޖަވާބު. މަޖު ވާނެ ޖަވާބު. އެންމެސް ވާނެ މަޖު މި ޖަވާބު. ހާލުން ކޯޗެކޭ؟ ދެފަހަރު. އަމިއްލަ ކީމަ އަމިއްލަ ދޯ. ވަންނާނެ އައިޑިއާސްތައް. 13 ބިސް އެޅީމަ އޭގެން ދެ ބިސް ނެގީމަ 13ން ދެ ބިސް ނެގީމަ އިންނާނީ. ތި ސުވާލު ކިޔާސެ ހޯޕެއް ނެތި ދޯ ތި ކިޔާލަނީ ވެސް ވަރަށް. މަޖޫގެ ޖަވާބުތައް ހަމަ އިނގޭ ވަރަށް އެންޓަޓެއިނިން ވާނެ އިނގޭ. ގުނާބެ. ދައްކަ ނޭފަތި ކާ ބޯ ކާ ގުނާ. މާސްޓަރ މައިންޑެއް މައިނަސް ކޮށްލަ. ކަލްކިއުލޭޓަރ ބޭނުމޭތަ؟ 12. 12 މައިނަސް ކޮށްލަ. 11. 11. 13 ނޫން، 2 އެއް ނޫންތަ މީ؟ މައިނަސް ކޮށްލަ ކިޔާ ދޯ އިންނާނީ. 11. މަޖޫ ހޭނެ ފަހުން. ތީގެ ޖަވާބު އެނގުނޭ. މަޖޫ ބޯޑު ކޮށްބައި. What is your final answer? ހާލެއް ބިހެއް ނާޅާނެ. އެ ފިރިހެން ވައްތަރު ދޯ؟ މަޖޫ ވެސް ހޭނެ މި ބުނީ. ހާލާ ދެން ކުކުޅު. ކުކުޅު ދެން. ކުކުޅާ އެ ދޭތި އޮޅުނީ. ދެން މި ބުރު މަޖޫ. މަޖޫ، މަޖޫ ހުރިހާ އެއްޗެއް ނަގާ. ދެންމެގަ ވެސް މި ޖަވާބު ދިނީ. މަޖޫގެ ޖަވާބު މާ ފުރިހަމައީ. ބޭނުން ޖެހުމުން އެއްލާލާ ބޭނުން ކެނޑުމުން ނަގާ އެއްޗެއް ކޯންޗެއް؟ ބޭނުން ޖެހުމުން އެއްލާލާ ބޭނުން ކެނޑުނީމަ ނަގާ އެއްޗެއް ކޯންޗެއް؟ ބޭނުން ޖެހުމުން އެއްލާލާ ބޭނުން. ޓިޝޫ ދޯ؟ ބޭނުން ޖެހުނީމަ ޓިޝޫ. އަދި އެއްފަހަރު. ފޮހެލާނެ، ފޮހެލާ ބޭނުން އެއްލާލާނެ. ބޭނުން ކެނޑުނީމަ ނަގަނީ. ބޭނުން ޖެހުނީމަ އެއްލާލަނީ. ބޭނުން ޖެހުނީމަ އެއްލާލަނީ. ވަރަށް ވިސްނައްޗޭ. ވަރަށް އެހެން ކަހަލަ ސުވާލެއް ދޯ؟ ޖުމައިލް ކޮބާ؟ ޖަވާބު ދެވޭނެ މިފަހަރު. ނަގިލި. ނަގިލިތަ؟ އޭ. ވާއު. ރަނގަޅު ޖަވާބު. Very unexpected. ވަރަށް މޮޅު. ހިނދުކޮޅެއް ދިޔަ ދޯ. ޖުމައިލްގެ އިނާމުވެސް މަޖޫ އިނގޭ. ދެންޏާ. އޯކޭ. ރަނގަޅަށް އެއްޗަކަށް ޖަވާބު. މިހާރު ވަރަށް މަދުވެއްޖެ އިނގޭ. މިހާރު އޭނަގެ ގާތްގަނޑަކަށް ތްރީ އޭތި. މިވަގުތު މި ހިތަށް އަރަނީ ކިޔޭ ކޮންއިރަކުހޭ މި ޝޯ ނިމެނީ؟ އަސްލުގަ ވެސް. ކޮން ހަސްލުގަ ވެސް ހަމަ އެކައްޗެއްގެ ވެތަ؟ ސާކަރާ މިހާރު މުޅި. ވަރަށް ދެރަވެއްޖެ ދޯ. ވަރަށް ދެރަވެއްޖެ. ނުދޭތި. މިއްޗި ބާއްޓަ ހަދާ. އޯޑަރު ކުރި އެއްޗެއް ކެންސަލް ކުރ. ކެންސަލް ކުރ. އަހަރެން ބަސް އެހީ އިނގޭ. ދެން ތިހެން ތި ބުނީމަ. އަދި އޮބެ ތިނެތި. ފަހު ސުވާލު. ނޯ، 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 ނޯ. ދެން ހަމަ ފަހު އެއްޗަށް ހެދީ މި. ދެން ދޭތި ނަގާ. އޯކޭ. އަނދިރި ކޮޓަރިއެއްގަ ހުރީ ފުޅި ބަހައްޓާފަކަ. ކޮން ސުވާލެއް؟ އަނދިރި ކޮޓަރިއެއްގަ ހުރީ ފުޅި ބަހައްޓާ. އަނދިރި ކޮޓަރިއެއްގަ ހުރީގެ. މަޖޫ. އަނދިރި ކޮޓަރިއެއްގަ ހުރީ. އަނދިރި ކޮޓަރިއެއްގަ ހުރީ ފުޅިބައްތިއަކާ، އުއްބައްތިއަކާ، ލަކުޑި ބުރިއަކާ، އަތުގަ އޮތީ އެންމެ އަލިފާން ދަނޑިއެއް. ފުރަތަމަ ރޯކުރާނީ ކޯއްޗެއް؟ މިހާރު މި ކޮޓަރި އަނދިރިޔޯ. ދެން ފުޅި މިތާ އިނީ ހަމައެކަނި ފުޅިބައްތިއަކާ، އުއްބައްތިއަކާ، ލަކުޑި ބުރިއަކާ، އަތުގަ އޮތީ އެންމެ އަލިފާން ދަނޑިއެއް. ފުރަތަމަ ރޯކުރާނީ ކޯއްޗެއް؟ އުއްބައްތި. ޔެސް. ވަރަށް މޮޅު އިނގޭ. ނުބައި. އަސްލު އަނެއް ފުރަތަމަ ރޯކުރާނީ އަތުގަ އޮތް. އަނެއް އަލިފާން ދަނޑި. މަޖޫގެ. ފަހު އެތި. މަޖޫ މާ މޮޅު ޖަވާބު. އެ ކީއްވެތަ މަށަށް އަންނަނީ؟ މަޖޫ. މަޖޫ ކިތަން އެވޯޑެއް ގެންދިޔަ؟ އެވޯޑުގެ ވާހަކަ މިހާރު މި އެވޯޑެއް ހުސް ދަބަހަކަށް ލެވޭނެ ކިތައް ފޮތް؟ ހުސް ދަބަހަކަށް ލެވޭނެ ކިތައް ފޮތް؟ އެޔަށް އެޅުނު ވަރަކަށް އެޅޭނެ. ދެން ޖުމަލް ބުނަބަ. ދުވަހަކުވެސް ލޯގަނޑަށް އެ ސުވާލުގެ ޖަވާބު ޖުމަލް ނުދޭ. ކޯޗެއްގެ؟ ދީފަ ދޭ. ހުސް ދަބަހަކަށް ހުސް ދަބަހަކަށް އެޅޭނެ ކިތައް ފޮތް؟ މައްސަލަ ދަބަސްގެ ސައިޒު ވެސް މަ ދޭނަން. އެކްސްޓްރާ ލާޖް ބޮޑު ދަބަހެއް. ބޭނުން ސައިޒް. ކިތައް ފޮތް ލެވޭނެ؟ ހުސް ދަބަހަކަށް ލެވޭނެ. ހުސް. ހުސް ދަބަހަކަށް. ހުސް ދަބަހަކަށް. އޭ، ތީ ހާދަ ހެންކާ ސުވާލެއް. އެއީ އެމްޓީ ދޯ، އެ ހުސްއަކީ އެމްޓީ އިނގޭ އިން ކޭސް ނޭނގުން. ސާފްކޮށްލަދޭ. ތެންކް ޔޫ. ހުސް، ހުސްއެއް ނޫން އިނގޭ، ހުސް ދަބަހެއް. ލާ އިލާހަ އިއްލައްލާހް. ނޭނގެ، ނޭނގެ، ނޭނގެ. މަޖޫ ވެސް ވަރަށް ބުނަބަ. ނޭނގެ. މަޖޫ ބުނި ބޭނުން ވަރަކަށް ލެވޭނެ. ނޭނގެ. ތިޔަކަށް ނޭނގެ ހަމަ ޖަވާބެއް. ތެދޭ ބުނާހެ. ސައިޒު އެކު. ސައިޒު ބުނޭ. އެ ނޫން އޭގެ ޖަވާބަކީ އަސްލު ދޯ. އެއީ. ނޭނގެ ހަމަ އަސްލު. ބުނަބަ. ހަމަ އަސްލު. މަޖޫ ދެން ތާ އަދަދެއް އިނގޭ. 5، 2، 1. ކޮބާ ސުވާލަކީ؟ ހުސް ދަބަހަކަށް ލެވޭނީ ކިތައް ފޮތް؟ ނޭނގެ. އޭގެން އަދަދެއް ބުނަމު ވެއްޖެ. ދޭއް. ދޭއް. އެކެއް ނޭނގެ ނަމަ ހަމަ. މަޖޫ އިސްވެ. އެއީ ހުސް ދަބަހަކަށް ލެވޭނީ އެންމެ ފޮތެއް، އެއްފޮތް ލުމަށްފަހު ދެން އެ ނުވާނެ ހުސް ދަބަހަކަށެއް. ޖުމަލް އަވަހަށް ކިޔާލަބަ ފަހު ސުވާލު ދޯ. ދުވަހަކުވެސް ލޯގަނޑަށް ބަލަން ހުރެ އަމިއްލަ މީހާއަށް އެއްލޯ މަރާލިންތަ؟ ނުމަރާ. ތީ ރަނގަޅު ސުވާލު. މަޖޫ ޖަވާބެއް ނުދޭ. ވަރަށް ލަދުން މިކޮޅަށް އެނބުރިލަނީ މަޖޫ. ކީއްވެ؟ ދޮގު ނަހަލަ ބުނޭ. އަހަރެން ހިނގާ ދާނަން. ސަޅި، ސަޅި، ވަރަށް ސަޅި. ހަދާ، ކިހިނެއް ހަދާނީ؟ ކެމެރާ ބަލާ. ކެމެރާ ބަލާ. ބަލާ އެއްލޯ މަރާ. ވައިޑަ، ވައިޑަ. ދެން އެއްލޯ މަރާ. ދެން ހާދަ ގިނަ މިތާ މަރަން ޖެހޭ ދޯ. އެކްޝަން. އެހެން ހަމަ މި ހުރިހާ ގޭމެއް ކުޅެލަދިނީތީ އިނގޭ. ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ސްކޯ ކިޔާދިންތަ؟ ވެސް. ސްކޯ ޖެހިންތަ؟ ޖުމައިލް 7، މަޖޫ 3. މައްސަލަ އެވޯޑު ގިނަ. ދެން ކޮބާ ދެން މިމަ ގިފްޓް ޖުމަލްގެ؟ ޖުމަލް ގިފްޓް ދޭންވީތަ؟ ޖުމަލް ގިފްޓް ދޭން. އިންނާނެ ގެނެސް. އިންނާނެ ގެނެސް. ވަރަށް ބަރު އެއްޗެއް ވީމަ ތެދުވެގެން ދާން ޖެހޭނެ. އޭތި ނަގަ. ތެންކް ޔޫ އަނެއްކާވެސް. މި ހަމަ ލެކިއުޓްގެ ފަރާތުން. އޮންލައިންގެ ފަރާތުން. ލެކިއުޓް ފަރާތުން. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް، ވަރަށް އުފާވެއްޖެ އިނގޭ އަސްލު އައިމަ. ވަރަށް ބިޒީކޮށް އުޅެފަ ދޯ. ވަސްދުވާނެކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބިޒީކޮށް އުޅެފަ އައިމަ ވަރަށް ބޮޑަށް އުފާވެއްޖެ. އަސްލު ވަރަށް ފަން ދޯ ޝުމާ. ވަރަށް ބޭނުންވި ކަންތައް ވެސް ކުރެވިއްޖެ ދޯ. So much fun ދޯ. ސޯ މަޖާތަ ދެން ދެ ކުދިންނަށް ވެސް؟ މަޖަލެއް ނޫން ދޯ، ދެންމެ ބުނި ދެވޭނަމޭ ހިތަށް އެރީ. އެންމެ މަޖާ އަނެއް ގަޑިކޮޅު ދޯ. އެންމެ މޮޅު ޕްރެޒެންޓަރ، އެންމެ މަޖާ ޕްރެޒެންޓަރ. ހަމަ ވަގުތުން އަމާން އެނގިއްޖެ ދޯ ފެކެއް. އަމާން އެތަން ފެނިއްޖެ. މީ އަނެއް އެކަކަށް ކޮށްފާނެ ދޯ. މަޖޫ. ނެކްސްޓް ޓައިމް އިޤްބާލް. ޕްރޮޑިއުސަރ ނެކްސްޓް ޓައިމް. What do you wanna say? އަސްލު މަޖޫ މި ދުވަސްކޮޅު ވަރަށް ބިޒީކޮށް މިހާރު މިއުޅެނީ ދެން އެކަމު. މި ސްޕޯކްސް ޕާސަންތަ؟ މި މަޖޫ ދެން ސަޕޯޓް ކުރި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރާ. އަދިވެސް ބޭނުންވަނީ ހަމަ ބުނެލަން މަޖޫ ފެންނާނެ. ކުރިއަށްތާގަވެސް މަދުމަދުން ނަމަވެސް ފިލްމްތަކުން ފެންނާނެ. ދެން ވަކި ޑާކް ރެއިން ހަމަ އިރާދަކުރާ ހުރިހާ އޮފައެއް ރަނގަޅު އޮފައެއް އައިއްސިޔާ މަޖޫ ފެންނާނެ ފިލްމްތަކުން. ދެން ވަރަށް ބިޒީކޮށް މަޖޫ އުޅެނީ އަސްލު ކުޑަ ބޭބީ ލިބުނީ މިއާއެކީގަ ދެން. އެހެންވީމަ ދެން ޖުމަލް ކޯޗެއްތޯ ބުނެލަން ބޭނުންވަނީ؟ ޖުމަލް ބޭނުމެއް ނޫން އެއްވެސް އެއްޗެއް ބުނާކަށް. ޖުމަލް ބޭނުންވަނީ ގެޔަށް ދާން މިހާރު. އޯކޭތަ؟ އެހެންނެއް ނުހަދަން ދޯ. ނޯ. ޖުމަލްގެ ފޭންސް. އަސްލު ދެން ކީކޭ ބުނަން ބޭނުން؟ އަސްލު ދެން މިހާރު މަޖޫ ބުނަން. ޖުމަލްއަށް ކުރާށޭ. ތި ފޭންއެއްތަ މިހާރު؟ ފޭންއަކަށްތަ ބަދަލު؟ ފޭންއަކަށް ވެގެންނޭ. ޖުމަލްއަށް ވާށޯ. ޖުމަލްއަށޭ ވާނީ. ޖުމަލްއަށް ވެފަކާ ނޫންތަ މި ބުނީ ޖުމަލްއަށް ކުރާ ހަމަ ތީ. ޓީވީ އެކޮޅަށް. އަހަންނަށް ބެލެނީ ޖުމަލްއާ ދިމާލަށް. އޯ، ބެލެނީ ދޯ. ނުބަލަ ދެން. މީ، this is not the movie. އަނެއް ޖުމަލްއަށް ކުރާ ހަމަ. ކިޔާ، ކިޔާ ފައްޓާ. ޖުމަލްގެ ހުރިހާ ފޭނުން ވެސް ޖުމަލްއަށް ވަރަށް ސަޕޯޓް ކުރާ. ތި ވަރަކަށް ނުހޭނެ ކަމަށް ޖުމަލް. ހިއެއް ނުވޭ ފިލްމީ ދާއިރާ ދޫކޮށްލާނެ ހެންނެއް. އޭނަ ދާނެ ހަމަ ކުރިއަށް. އޭނަ ތީ ޖުމަލްއޭ. ސޮރީ، ޖުމަލް. ދެން މަޖޫ ފެނިގެން ދާނެ ބާ އައިޑޮލް. No, no, so, it was really great. ލޯން ސްޓާ އައިޑޮލް، ލޯން ސްޓާ އައިޑޮލް ފެނިދާނެ ދޯ އަދިވެސް. އޯކޭ، ވަރަށް ބޮޑަށް ތެންކް ޔޫ އިނގޭ ޔޫ ގައިޒް މި ސެގްމަންޓް ވަރަށް ފުރިހަމަ ކޮށްލަ ދިނީތީ. ވަރަށް ބިޒީކޮށް އުޅުމުން ވެސް ދެން ހަމަ އައިސް ދީމަ ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ދެން އަހަރުން އަދި އިތުރަށް ވެސް ހަމަ ވަރަށް ވާހަކައިގެ ސެގްމަންޓްތަކުގެ ތެރެއިން ހަމަ ވަރަށް އުއްމީދު ކުރަން އަދި ދެމީހުންނާ ބައްދަލު ވާނެ ކަމަށް ކުރިއަށްތާގަސް. Thank you so much. Thank you. ސޯ ހިނގާބަ މި ސެގްމަންޓް ވެސް ހަމަ އޭ، ތެންކް ޔޫ ބުނުމަށް ކުރިން ޕާސަނަލީ ހަމަ މުޅި އައިސް ޓީވީގެ ފަރާތުން ކޮންގްރެޗުލޭޝަންސް. Yes, congratulations, you guys. That was amazing. އަދި that moment you and your dad ވަރަށް ސަޅި. އަހަރުން ދޯ އިމޯޝަނަލް ވި ދޯ އެ ގަޑީގަ. އައިސް ޓީވީ އުޅޭނެ ވަރަށް އެކްޓް ކުރަން މޮޅެތި ޕްރެޒެންޓަރުންކަން މިހާރު ގަބޫލުކޮށްފި. އަމާން މިތަނުން ފެނުނު ފަހުން ދެން މިހާރު އެނގިއްޖެ ދެން ތި ޕްރެޒެންޓަރުންގެ ވަރަށް އެކްޓިން ރަނގަޅު. އެއީ އަމާންގެ އެކްޓަކީ މޮޅު. އޯކޭ، ހަމަ ވަރަށް ފަން އިނގޭ. ހަމަ ދެން ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ ހަމަ. ތެންކް ޔޫ. އައިސް ދިނީތީ ދެ ކުދިން ވެސް އިނގޭ. ސޯ ހަމަ މިއަދު މިހާރު މި ސެގްމަންޓް ނިންމާލާ ގަޑިއަށް ޖެހިފަ. ސޯ ހަމަ އުއްމީދު ކުރަން ހަމަ ބެލުންތެރިން ވެސް ހަމަ ވަރަށް ކަމުދިޔަ ކަމަށް އިނގޭ.